ចំពោះ ទី 302 ចិនបានរោមមកដល់បន្ទាប់ពី បុព្វបុរសនៃគ្រួសារអននិងបុព្វបុរសនៃគ្រួសារជុនបានចាត់ចែង បន្ទាប់ពីគីងស៊ូនិងយ៉ាងកន្តុយកញ្ជ្រោងក៏ចាប់តាមបង្ហាញផងដែរ យិនហ្វេងក្រឡេកមើលពួកគេទាំងពីរនាក់ហើយវិញ្ញាណប្រយុទ្ធនៅក្នុងដៃរបស់គាត់កំពុងរត់ពេលនេះមុខរបស់គាត់ត្រូវបានរហែកការប្រយុទ្ធចិត្តចាប់តាមវាមិនមែនថាយិនហ្វេងមិនព្រមប្រគល់វាទេពីព្រោះនាងមច្ឆា នេះគឺជាបន្ទះឈីបចុងក្រោយរបស់ពួកគេក្នុងការប្រឈមមុខនឹងការសងសឹករបស់ត្រកូលបិសាចហើយការបាត់បង់ត្រកូលបិសាចនេះនឹងមិនមានចំនួនអ្វីសម្រាប់ពួកគេខ្ញុំគិតថាអ្នកទាំងពីរមិនគួរគិតរឿងបែបនេះទេបើមិនដូច្នេះទេវានឹងអាក្រក់សម្រាប់អ្នកនិងខ្ញុំយិនហ្វេងនិយាយយ៉ាងត្រជាក់ហេហេអញ្ចឹងអញមិនបាច់ខ្វល់ខ្វាយអីទេតាចាស់អញនិងអញនឹងទៅជាមួយគ្នាសម្រាប់អ្នកចាស់នោះសិនចាំយើងគិតធ្វើមិនចែកផលប្រយោជន៍ គ្រួសារជុំពួកគេគ្រាន់តែត្រូវការវាមិនមែនជាបញ្ហាទេក្នុងការរួមកម្លាំងដើម្បីរៀបរៀងយិនហ្វេងហើយថែមទាំងសម្លាប់គាត់ទៀតផងចំណែកមនុស្សផ្សេងទៀតរបស់យិនហ្វេងពួកគេគ្មានការតស៊ូក្រោមការវាប្រហាររបស់គ្រួសារធំទាំងពីរនោះទេហេហេតាំងពីរឿងនោះមកតោះយើងចូលរួមកម្លាំងដរាបណាពួកគេជាសមាជិកនៃក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ពួកគេក៏តែត្រូវបានគេសម្លាប់ទាំងអស់គ្នាគ្រួសារអនបញ្ជីរបស់គាត់គឺបំផ្លាញដើរប្រាក់
្រសិនបើអ្នកអាចធ្វើបានថ្ងៃនេះខ្ញុំចង់បំផ្លាញក្រុមទីហ៊ានស៊ីឈ្នួលរបស់ខ្ញុំចង់ឲ្យអ្នកបង្ហូរឈាមពីគាត់បានចាត់ចែងពីកន្លែងនោះវាប្រហារបុព្វបុរសដូនតាអញ្ជាមិនខ្វល់ទេនៅពេលដែលគាត់ឃើញយិនហ្វេងវាប្រហារហើយក៏ច្របាច់ក៏ចេញដោយអំណាចនៃលំហដូនតានៃគ្រួសារជុនក៏ស្វាគមន៍គាត់ដែរប៉ុន្តែច្បាស់ណាស់ថាយឺតជាងពេតកណ្ដាលចាប់តាំងពីយិនហ្វេងនឹងដោះស្រាយជាមួយបុព្វបុរសនៃគ្រួសារអនធម្មជាគាត់នឹងមិនសកម្មខ្លាំងនោះទេសមរភូមិប្រយុទ្ធគ្នារវាងយុទ្ធជនអមតៈទាំង3គឺពិតជាមិនអាចទៅរួចទេក្នុងសមរភូមិតែមួយជាក្រុមអធិរាជប្រយុទ្ធដូច្នេះហើយដែលយិនហ្វេងអាធ្វើបាកោជាយឺតបោះស្នៀអមតៈទាំង2អស់លទ្ធភាពមនុស្សអាចទប់ទល់បានស៊ីអស់ស៊ូនបានក្រឡេកមើលមនុស្សពីគ្រួសារអននិងគ្រួសារជនដែលកំពុងប្រញាប់ប្រញាល់ដូចជំនោះហើយដកដង្ហើមធំថ្ងៃនេះអ្នកបានស្លាប់ហើយឬខ្ញុំជាកូនប្រុសរបស់កងទាហានស៊ីឈ្នួលដើរប្រាក់ចូលមានភាពក្លាហានរបស់អ្នកចុះគឺជាការស្លាប់កាត់ខ្មាំងសត្រូវក្បាលមនុស្សប្រជាជននៃក្រុមទាហានស៊ីឈ្នួលដើរប្រាក់ហាក់បីដូចជាបានចាក់បញ្ចូលកម្លាំងទៅក្នុងចិត្តងប់ងល់របស់ពួកគេហើយពួកគេបានប្រញាប់ប្រញាល់ពោះទៅមុខដោយដឹងថាពួកគេចាញ់អស់មួយរយៈកងវរសេនាធំទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ទាំងមូលបានប្រែក្លាយទៅជាសមរភូមិនៅគ្រប់ទីកន្លែងតួលេខដែលជាប់ទាក់ទងគ្នាដើរនឹងស្រមោលហើយ Hey hey may top CEO វាហាក់ដូចជាការសោកសៅរវាងអ្នកនិងខ្ញុំត្រូវតែកកូនៅពេលនេះឯសារជន២អ្នកបានដើរសម្ដៅទៅរកស៊ីអគិនជាមួយនឹងការបញ្ចេញមតិនៅក្នុងមាត់របស់ពួកគេម្នាក់ក្នុងចំណោមមនុស្ស២អ្នកនេះគឺជុនវេដែលជាបុព្វបុរសនៃគ្រួសារជុននិងម្នាក់ទៀតគឺអនយីដែលជាបុព្វបុរសនៃគ្រួសារអនពួកគេមានវិវាទជាច្រើនជាមួយក្រុមទីហ៊ានស៊ីឈ្នួលយិនជៀនប៉ុន្តែបុព្វបុរសរបស់ពួកគេជាធម្មតានៅក្រៅច្រកទ្វារខណៈដែលក្រុមទីហ៊ានស៊ីឈ្នួលយិនជៀនមានទេពអប្សរប្រយុទ្ធយិនហ្វេងដូច្នេះក្នុងការប្រកួតប្រជែងជាមួយក្រុមទីហ៊ានស៊ីឈ្នួលយិនជៀនរសជាតិគឺនៅគុណវិបត្តិទោះបីជាយិនហ្វេងបារម្ភថាមិនសម្លាប់ពួកគេនៅពីក្រោយខ្នងក៏ដោយប៉ុន្តែគាត់ក៏រងទុក្ខច្រើនដែលវាខុសពីពេលនេះការប្រយុទ្ធគ្នាអមតៈក្នុងគ្រួសាររបស់ពួកគេក៏បានធ្វើសកម្មភាពផងដែរហើយមានងាយស្រួលក្នុងការដោះស្រាយជាមួយស៊ីអស៊ុនមកចោះទោះបីខ្ញុំស្លាប់ក៏ដោយខ្ញុំនឹងទាញអ្នកមកវិញស៊ីអស៊ុនក៏និយាយទាំងខឹងផងដែរនៅពេលនេះក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាអាចនិយាយបានថានៅឯកោនឹងគ្មានទីបង្ហើយស៊ីអស៊ុនបានសម្លាប់ជីវិតរបស់គាត់ជាយូរមកហើយផ្លែកក្រឡេកមើលសមរភូមិទាំងមូលគ្រួសារឡែននិងប៉របស់គាត់បានធ្វើសកម្មភាពដោយធម្មជាតិយ៉ាងឆៃទៅជួយសង្គ្រោះតែឯងជាមួយពូឡានយាយក៏តែទៅណែឥឡូវក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ទាំងមូលបានចេញមកហើយការការពារក៏ធូរស្រាលដែរពូឡានគ្រប់គ្រាន់ហើយឡែនវិញប្រាប់លីយ៉ានិងយ៉ានខៃដល់ពូឡែនគឺជាអ្នកប្រយុទ្ធអមតៈនៃគ្រួសារឡែនហើយវាមិនមានបញ្ហាអ្វីជាមួយគាត់ក្នុងការការពារពួកគេទាំងពីរយល់ព្រមបាទលោកគ្រូក្មេងទី2
See how Yan Ban Pralake Melkrom Tihin Sich Nguyen Yin Chien Dai Mien Kun Bi Bat Tiang Srong Doi Bong Hang Pi Phiep Chuk Chot Khnong Chet Chi Pi Say Nau Pe Dai See how Sun Chuk Ka Lung Ba Kram Ka Long Pot Ro Bong Manu Pi Nea Tua Bay Chi See how Yan Nang See how Sun Mien Tua Sanap Seng Khnil Lo Tro Kol Ko Doi See how Yan Nau Tai Ko Rup See how Sun Yang Hai Na Bo Roh Chom Nang Ni Ban Le Bong Chi Vot Ro Bong Kwa Chom Pu Tro Kol See how Bong Pro Len. See how Yan some long mơ lên bin hai chong oi lên bin chui see how soon tong ten bin ban bong at see how Yan doi dai ro bok got hai ni ye sral sral tha knyom chui nea pro knyom khmak ro sa see how pon tai knyom man chum pek see how soon te got rơi tai tu tu ko trơi nơi pe dai got hien đập ngom nô na mne dam bay do sral chi mùi ơi bok kum tai ro bok Yan khai tro lop mok wen klai chơi lên bin man chui chất see how soon do chnei got. Mình miên cùng rôn chuối si o xun tê trâu hai si o xun cứ chia sạch trâu rồi bỏ lên bình mê chia ca lọ đại lên bình mân ban tình yêu bởi giói bí sản phiếp đôi mù rộng kinh phênh ban thơ chồng bùa si o yán nụ tê. Si o yán cứ chia sạch trâu rồi bỏ vang sủ yán đôi chân này si o yán có chia sạch trâu rồi bỏ mù rộng kinh phênh hai viên mân ác rõ tê đại mù rộng kinh phênh mân ban thơ vây đó si o yán. See how Yan Yon Yon Tem Krim Krom Sam Lung Mer See how Soon Dai Kam Pong Chok Pi Dam Nang Chi Pan Ta Doi Mun Dung Tha Tra Thua Vy Sam Lung Mer See how Yan Dai Kam Pong Chu Chap Len Win Step Stur Mui San Tu Hai Chong Krai Ban Ni Ye Tau Can See how Yan Tha Khnyom Mun Ai Chui See how Soon Doi Toa Ban Te Tha Ta Kot Ai Rua Ban Rue Ot Kư A Srai Lơ Chan Te Rop Bok Rek Pu Len Som Met Ta Tau Kru Sa An Nung Phu Mik Kru Rop Bok Kru Sa Chun. Bên nẹ kênh phim cổ lệch mơ tha ta phụ kê miền rộng bỏ lò với khá nơi khăn ông vị miền rộng bỏ phụ kê ấy lớn ní chì mùi nâng ai xa rạch chún tèm ở nơi cổ xa on chê chôn vị miền trời tai thực tế chì mùi nâng cầm láng nơi à thị lý cầm phù rộng bỏ cổ xa lên trời tai đồ chì à nà chắc đại khám miền nâng áp rộng sân bá bò ra miền lươn lòng ôm chì vớt rộng bỏ xì ở xuân ách nâng trời ban sông cổ tai lụng chắc vây khám miền tì phí rộng sân bó dương tèm ở nghe chạc chân tờ kháng nè. Bộ rõ nụ cười bà rõm công bà rõm ai kê nâng rốt mân khơi môi rồi dẹp ní nẹ ai trò lọc tờ bình bàn lướn lên bình cổ bì đại bạc. Bên ní lên bình nì dê bạc nụ cột lên stét stơ hai đá tờ tè rộp bò cru xa on nâng cru xa chun si hò gian bánh chanh xnam nhỏ nhấn tèm krim krom tua bây chia ca khật khom prang prang rộp bò lên bình khăn ông ca lòng bót vê nâng chui sông cru xa bàn lò cò đòi miên nâng ta chia chồng ngó tha ta yên phê nâng si hò xun ác nơ stất stê rộ hô đo bê nụ tu chia giang ná cò đòi si hò gian khmien chùm rơ vây tèm ọ mân tha chia xa mò đặc phùm. Robot yên phênh robot đồ vệ chiến rư xa mò rạp hùm cầm phù robot si hò xuân nô tê cử vi hô phê xâm rạp si hò gian đai chi phẹt gần đá là thị rít nơ phê ní krau bần tích tiết ách xâm lạp bán si hò gian tê khám ăn sát trâu bán lục lôi kháng khnông nơ phê ní kà hồ tiên chanh mộc bì kà đá krom tì hiên si chân nô đá vrạc tập mộc robot si hò xuân bằng hàng phiếp sleg slang quạt chi bạc chi mân nực xâm an tha lực vươn robot kru xa on nâng kru xa chun. Nâng lương khlang nô tê nơ bê ni mê cru xa on ban tè cầm phliêng đám trung si o xun hai lùm bèng vén nơ khnong đai rộ bó mê cru xa chun sthất nơ lơ đai rộ bó si o xun hai đôn môi trơ ban cu tập mộc rộ bó si o xun ban kraf tô yang khlang khả nạp bê đế si o yang bóng hành mục rồi bà róm hai chiêm rộ bó quạt trơ ban sạp chọp ta quạt ách bổng ơi cân tay chùm bua ca slạp rộ bó si o xun nơ khnong xa mò rạp hùm yang đô chùm tịch. Nơi bên ní si hò gian tăng chất rụi cọt bàn ảo đại tờ lên bình hào nỉ dê thả, ọc con đại mơ thả bóng pro lên tam phơ con tế si hò gian mần ách vơ vì bàn tê bà sân bá cọt khơn bộc bộ rõ rộp bọc cọt slap nông xa mò rạp hùm, hai mần chùi khuôn anh tê tùa bây khnhóm bát bóng chỉ vật ngay ní cọ đòi khnhóm nâng tờ quần tòa bì si hò gian nỉ dê cho cọt bàn đa xâm đại tờ căn xa mò rạp hùm con tay miên xâm lĩnh sở tôn mùi mộc thả tòa ai khnhóm nơi spirit storage make ý riêng nơi khnông rồng vốn bà mô rộp bọc nè. Chúng phục tì bay rồi bay phẩm nạch này tức hàng vĩ nhiên đó tràn sân thật sân thọc stress bài xóm nẹ bàn đá chân dược dược mân bảo nháp rư như phân tè đó chê tàn á khâu khơn nâng ca xâm lạp chê tàn á xâm lạp bạc ní si hò gián bàn khơn khăn ông một nút tài mẹ nẹ nô cư lưu sủ gián ca xong sắc nây ca xâm lạp sạch nhược mân trơ bàn chạy rùm lệ tế stress liếp bẹt bài xó xâm lắng mơ si hò gián nín si hò gián ngục bà chê bạc chê mân nạc xâm an thà nâng.
សម្រាប់មនុស្សបែបនេះនៅពេលនេះយ៉ាងទៀតទឹកដមរបស់ស្ត្រីជាពណ៌សគឺជាការបញ្ជាមិនមែនជាការពិភាក្សាឡើយស៊ីអរយ៉ាងក្រឡេកមើលឡេនវិញហើយឡេនវិញសម្លឹងមើលស្ត្រីនោះហើយមានអារម្មណ៍ស្មប៉ុន្តែមិនចាប់អារម្មណ៍ខ្លាំងពេកទីបំផុតគាត់ក៏ងក់ក្បាលហើយឃើញឡេនវិញងក់ក្បាលស៊ីអរយ៉ាងបាននិយាយទៅកាន់ស្ត្រីនោះថាសំណើរបស់ក្មេងស្រីគឺច្រើនពេកហើយក្នុងចិត្តគាត់ចង់ដឹងចង់ឃើញខ្លាំងណាស់គាត់តែងតែកាន់ចិញ្ចៀនវេទមន្តស្តុកទុកប៉ុន្តែនៅពេលនេះគាត់បានដឹងថាគាត់មិនមែនជាកម្មសិទ្ធិរបស់ចិញ្ចៀនវេទមន្តទេប៉ុន្តែតានារីស្បែកសំណាក់នេះដឹងដោយរបៀបណានៃ Soul Storage គឺនៅក្នុងដៃរបស់គាត់នៅក្នុងសង្វៀនដោយសារចិញ្ចៀនទុកវិញ្ញាណអាចទុកបានតែភ្លើងស្ថានសួគ៌និងទឹកឋានសួគ៌ប៉ុណ្ណោះសៀវយ៉ានមិនចាំបាច់យកវាចេញក្នុងបន្ទប់នៃសាលាឯសរជនឯសរជនឡើយធ្វើហេតុបើឯងមិនយកវាចេញទេខ្ញុំនឹងធ្វើវាដោយខ្លួនឯងក្មេងស្រីតើមានការយល់ច្រឡំរវាងអ្នកទាំងពីរទេខ្ញុំមិនគិតថាមានការប្រសពរវាងពួកយើងទេឡេនមីននិយាយទៅកាន់ស្ត្រីស្បែកសប៉ុន្តែនៅតែមានភាពស្ទាក់ស្ទើរក្នុងទឹកដមសម្លេងរបស់គាត់នារីម្នាក់នេះហាក់មិនមែនជាមនុស្សប្រភេទដែលគ្មានអ្វីធ្វើនោះទេជាពិសេសភាពប្រែប្រួលនៃអារាមកលើនារីនោះគឺច្បាស់ជាអារារបស់អធិរាជខ្លាំងជាងពីរដងដូចជាអធិរាជឡេនមីននិងអេមប៉ឺរ៉ាស៊ីអូយ៉ានវ៉ុនវូស្ត្រីនោះមើលទៅឡេនមីនហើយចេតនាសម្រាប់ក្នុងភ្នែកនាងក៏បាត់ទៅវិញបន្តិចនាងបានដើរទៅរកឡេនវិញមួយជុំហានោមតងដោយមានអារម្មណ៍ថាដង្ហើមរបស់នាងកាន់តែលឿនចំពោះនារីដែលមិនស្គាល់ប្រភពដើមម្នាក់នេះឡេនវិញមានអារម្មណ៍ភ័យខ្លាចក្នុងចិត្តបន្តិចសម្លឹងមើលភាពមិនសប្បាយចិត្តរបស់ឡេនវិញស្ត្រីនោះញញឹមយ៉ាងផ្អែមល្ហែមរាងកាយរបស់នាងចាប់តាមស្រពោននៅចំពោះមុខឡេនវិញរសាត់ទៅហើយទីបំផុតក៏បាត់ទៅវិញហាក់បីដូចជាមិនធ្លាប់មានពីមុនមកឡេនវិញមឿងឆ្ងល់ស៊ីអរយ៉ាងកាន់តែចង់ដឹងចង់ឃើញដោយវិនិច្ឆ័យពីចេតនាសម្រាប់ស្ត្រីចំពោះស៊ីអរយ៉ាងថាតើស្ត្រីនោះអាចបាត់ខ្លួនដោយងាយយ៉ាងនេះដោយរបៀបណាធម្មពលប្រលឹងរបស់ឡេនវិញនិងស៊ីអរយ៉ាងបានស៊ើបអង្កេតជំនាញប៉ុន្តែគ្មាននរណាម្នាក់ឡើយស៊ីអរយ៉ាងស្ទាក់ស្ទើរមួយសន្ទុះហើយដើរទៅរកស៊ីអូស៊ុន ពេលឡេនវិញក៏ចង់ទៅស្រាប់តែដៃមួយលាតចេញពីក្រោយចង្កេះឡេនវិញហើយឱបឡេនវិញស្របពេលនោះសំឡេងស្រីស្រទន់បន្លឺឡើងក្នុងត្រចៀកឡេនវិញពីខាងក្រោយឃើញហើយអូនជាបងសម្រាប់មិត្តភក្តិទុកឲ្យអ្នកនេះទៅចោះបើឯងមិនពូកែទេអ្នកណាហ៊ានធ្វើបាបបងខ្ញុំនឹងសម្លាប់នាងនាងកំពុងតែលើពាក្យសម្លីដល់ទុនព្រុនតែជាភៀដកនេះឡេនវិញស្រាប់តែយល់ថាស្ត្រីនេះជាអ្នកណាប៉ុន្តែតើនាងរកបានឡេនវិញនឹងប៉ះពោះហើយតើស៊ីអរយ៉ានជាអ្នកសម្លាប់គាត់ដោយរបៀបណាអាយដូចជាឡេនវិញចង់និយាយចេញមកគាត់ឃើញថាបំពង់ករបស់គាត់ហាក់ដូចជាកកហើយរាងកាយរបស់ឡេនវិញបានចុះពីខាងលើក្របដល់តបដោយស្រទាប់ទឹកកកឡេនវិញអាចគិតបានប៉ុន្តែសកម្មភាពរបស់គាត់មានកម្រិតប្រព័ន្ធដូចជារូបចម្លាក់ទឹកកកទឹកថាភាពភ្លាមៗនោះបានធ្វើឲ្យស៊ីអរយ៉ាងហ្វេងស៊ីនឹងស៊ូសិនទ្រាំមិនបានបើមិនចង់ឲ្យគាត់ស្លាប់កុំទៅពាក់ព័ន្ធរឿងស៊ីអរយ៉ាងបើមិនដូច្នេះទេនារីស្បែកសមិនចប់ប្រយោគទេរាងកាយរបស់នាងក៏បាត់ទៅវិញបងប្រុសវិញសុខសប្បាយជាទេស៊ូសិនដើរមកឡេនមីនដោយទឹកមុខព្រួយបារម្ភឡេនមីនធម្មជាគ្មានវិធីឆ្លើយស៊ូសិនទេប៉ុន្តែបេះដូងរបស់គាត់ពោពេញដោយភាពតក់ស្លុតស៊ីអរយ៉ានបានដើរសំដៅទៅកន្លែងរបស់ស៊ីអូស៊ុនប៉ុន្តែស៊ីអរយ៉ានមានអារម្មណ៍ថាលំហូរខ្យល់ចាប់តាមលឿនទៅកន្លែងដែលគាត់នៅធៀបទឹកនៅលើអាកាសក៏ចាប់តាមរបូតចេញហើយស្រមោពណ៌សចាប់តាមលេចឡើងនៅមុខស៊ីអរយ៉ានទៅមុខព្រៃនៃបន្លាបន្ទាប់ពីស្ត្រីនោះនិយាយចប់ប្រៃមួយធ្វើពីរូបចម្លាក់ទឹកកកបានលេចចេញមកជំនវិញស៊ីអរយ៉ានរារាំងផ្លូវរបស់ស៊ីអរយ៉ាននិងមនុស្សពីរអ្នកប្រកលចិញ្ចៀនទុកវិញ្ញាណរបស់អ្នកទៅអ្នកមិនមែនជាគូប្រជែងរបស់ខ្ញុំទេបើអ្នកមិនមែនជាមនុស្សដែលខ្ញុំកំពុងស្វែងរកខ្ញុំមិនធ្វើឲ្យអ្នកឈឺចាប់ទេស្រីឲ្យពេលនេះខ្ញុំគ្មានពេលមើលថែអ្នកទេចេញពីទីនេះទៅទោះបីគាត់មានដុំថ្មដោយសុខក៏ត្រូវទៅបាល់ដូច្នោះមែនខ្ញុំអន់ចិត្តហើយហឹមព្រោះអ្នកមិនចង់ទេខ្ញុំនឹងធ្វើវាដោយខ្លួនឯងបន្ទាប់ពីនារីនិយាយចប់នាងក៏លើកដៃស្តាំចេញដំណប់ទឹកពណ៌ខៀវនៅលើមេឃក៏លេចចេញមកហើយស្ត្រីនោះក៏លើកម្រាមដៃរបស់នាងទៅរកស៊ីអរយ៉ានស
ស៊ីអញ្ញាណក្រវីជើងទាំង9ដ៏ឆ្លាតវៃនិងអស្ចារ្យរបស់គាត់ហើយធម្មពលដ៏ខុសខើមួយបានហោះឆ្ពោះទៅរកដំណក់ទឹកពណ៌ខៀវទោះជាយ៉ាងណាក៏ដោយដំណក់ទឹកមិនមានឥទ្ធិពលអ្វីបន្តិចសោះឡើយវាបានជ្រាបចូលទៅក្នុងការវាយប្រហាររបស់ស៊ីអញ្ញាណហើយចូលទៅក្នុងខ្លួនរបស់ស៊ីអញ្ញាណខ្យល់ត្រជាក់បានចូលទៅក្នុងខ្លួនរបស់ស៊ីអញ្ញាណនោះស៊ីអញ្ញាណបានប្រើភ្លើងមេឃយ៉ាងលឿនដើម្បីកម្ចាត់ភាពត្រជាក់នៅក្នុងខ្លួននៅពេលដែលស៊ីអញ្ញាណក្រឡេកមើលស្ត្រីម្តងទៀតរាងកាយរបស់ស្ត្រីនោះបានបាត់ម្តងទៀតនៅចន្លោះឋានសួគ៌និងផែនដីប៉ុន្តែក្រៃដែលនៅព័ទ្ធជុំវិញដោយបន្លាមិនរលាយបាត់ឡើយចាក់ស្តែងស្ត្រីស្បែកសមិនបានចាក់ចេញទេអំណាចនៃភ្លើងមេឃពិតជាខ្ជិះខ្ជាយនៅក្នុងដៃរបស់អ្នកតាអ្នកមានគុណវុឌ្ឍិអ្វីដើម្បីបង្អាក់រឿងរបស់បងប្អូនបន្ទាប់ពីនារីស្បែកសនិយាយចប់តថាភិបជុំវិញបានផ្លាស់តំតងទៀតវាជាពិភពពណ៌ខៀវឬពិភពនៃមហាសមុទ្រលើលោកនេះហាក់បីដូចជាមានចិត្តអធ្យាស្រ័យដែលអបក្រសោបទន្លេទាំងអស់ហើយនោះជាការលួងលោមដែលធ្វើឲ្យមនុស្សមានអារម្មណ៍សុខសាន្តបន្ទាប់ពីមកពិសោធន៍ជាច្រើនឆ្នាំស៊ីអញ្ញាណមានអារម្មណ៍ត្រជាក់នៅក្នុងចិត្តរបស់គាត់លំទឹកកកចំនួន3បានឆ្លងកាត់ទ្រូងរបស់ស៊ីអញ្ញាណឈាមបានហៀរចេញគ្រប់កន្លែងហើយអ្វីៗនៅជុំវិញគាត់ក៏ត្រឡប់មកដូចដើមវិញភ្លើងឋានសួគ៌និងទឹកឋានសួគ៌គ្រប់ប្រភេទសុទ្ធតែមានសមត្ថភាពរៀងៗខ្លួនប៉ុន្តែជាអកុសលអ្នកមិនអាចប្រើវាបានទេឥឡូវនេះអ្នកអាចបង្ហាញចិញ្ចៀនវេទមន្តរបស់អ្នកឲ្យខ្ញុំសម្រាប់រក្សាទុកវិញ្ញាណអំណាចនៃប្រឡងបានរកឃើញចិញ្ចៀនទុកវិញ្ញាណមួយស្ត្រីនោះបានយកចិញ្ចៀនទុកវិញ្ញាណអន្តាភ្លើងពណ៌ស្វាយបានឆេះឡើងកំហឹងក្នុងភ្នែករបស់ស្ត្រីបានលេចឡើងវិញហើយដុំទឹកកកចំនួន4បានចាក់ទម្លុះអវយវៈរបស់ស៊ីអញ្ញាណស្បមិនអាចរងចាំហើយមនុស្សម្នាក់នេះទៅជាបំណែកពីចម្ងាយដោយក្រឡេកមើលអន្តាភ្លើងដែលធ្លាប់ស្គាល់ឡេនវិញផ្សេងស៊ីហើយនឹងស៊ូសិនសុទ្ធតែមានអាកប្បកិរិយាមិនសប្បាយចិត្តចំពោះស៊ីអញ្ញាណគាត់ទទួលបាន Skyfire របស់ចិនលីងមានន័យថាចិនលីងត្រូវបានសម្លាប់ដោយស៊ីអញ្ញាណនេះជាគុណវិបត្តិដ៏ធំបំផុតនៃតំបន់ពិសោធន៍ Snow គ្មានផ្លូវសម្រាប់មនុស្សនៅខាងក្រៅដើម្បីដឹងថានរណាជាអ្នកសម្លាប់ពួកគេទេនៅពេលនេះស៊ីអញ្ញាណត្រូវបានបំបែកជាដុំទឹកកកចំនួន7ដោយចិនវ៉ាន់រ៉ូហើយស៊ីអញ្ញាណមានអារម្មណ៍ថាឈាមរបស់គាត់ហៀបនឹងរឹងទោះជាយ៉ាងណាក៏ដោយស៊ីអញ្ញាណមិនអាចយល់បានថានៅពេលណាដែលចំកោមនៃភ្លើងមេឃបានបង្ហាញខ្លួននៅក្នុង Spirit Storage Ring តើវាអាចទៅរួចទេនៅពេលនោះមាត់របស់ស៊ីអញ្ញាណបង្ហាញពីភាពជក់ចិត្តខេហេសម្រាប់នឹងកម្មវត្តក៏ត្រូវសម្រាប់នឹងកម្មវត្តដើម្បីដោះស្រាយជាមួយខ្ញុំមកក៏ឯង ចំពោះទី304 Lensiu ធ្វើអន្តរាគមនៅពេលដែលស៊ីអញ្ញាណស្ថិតនៅក្នុងតំបន់ពិសោធន៍ស្នូលនៅពេលដែលគាត់ត្រូវបានឡងពតដោយបុរសពាក់មួកសឹងបុរសពាក់មួកខ្លានិងហេពីងនោះស៊ីអញ្ញាណបានរងរបួសយ៉ាងធ្ងន់ធ្ងរនិងបានសន្លប់ខៃមេងនិងបាក់របស់គាត់មានឱកាសគ្រប់បែបយ៉ាងដើម្បីសម្លាប់ស៊ីអញ្ញាណនៅពេលនោះប៉ុន្តែពួកគេត្រូវបានសម្លាប់ដោយសេះខេឈប់ម៉ាក់មិនត្រឹមតែបញ្ឈប់ហេពីងនឹងអ្នកផ្សេងទៀតពីការសម្លាប់ស៊ីអញ្ញាណប៉ុណ្ណោះទេថែមទាំងបានផ្ដល់អំណោយដល់អស្ចារ្យដល់ស៊ីអញ្ញាណផងដែលភ្លើងមេឃរបស់ចិនលីងគាត់មានប៉ុន Flame អំណោយជាមួយថ្នាំពលព្រើលោកនេះខ្ញុំខ្លាចថាទីវនឹងទៀនស៊ូមានភាពតេកទៀងចំពោះស៊ីអញ្ញាណដូចនឹងប៉ាំងសម្រាប់អ្នកអត់ឃ្លានទោះជាយ៉ាងណាក៏ដោយចំកោមនៃភ្លើងឆេះមេឃនេះហាក់ដូចជាបានคลายទៅជាការរំលឹកជីវិតរបស់ស៊ីអញ្ញាណស៊ីអញ្ញាណមិនដែលគិតថាពេលគាត់ដើរជាមួយគ្រួសារឡែនគាត់កាន់គ្រាប់បែកមកលើខ្លួនគាត់ទេប្រសិនបើឡែនមីននិងអ្នកផ្សេងទៀតដឹងថាស៊ីអញ្ញាណមានរបស់ចិនលីងលើគាត់នោះពួកគេប្រកាសជាវាប្រហារស៊ីអញ្ញាណជាក់ជាមិនខានទោះបីជាពួកគេមិនដឹងថាម៉ាក់មានបំណងអ្វីក៏ដោយក៏វាត្រូវតែជាសត្វកន្លាតដែលកំពុងផ្ដល់ការស្វាគមន៍ឆ្នាំថ្មីដល់មន់ជូលចិនវ៉ាន់រ៉ូតែងតែគិតថាឡែនមីននឹងស៊ីអញ្ញាណជាមិត្តនឹងគ្នាហើយចិនលីងក៏ជាមិត្តនឹងគ្នាដូច្នេះវាមិនងាយស្រួលទេក្នុងការប្រយុទ្ធជាមួយស៊ីអញ្ញាណដូច្នេះនាងទទួលខុសត្រូវឈាមគួរត្រូវសងដោយឈាមដែលជាហេតុធ្វើឲ្យចិនវ៉ាន់រ៉ូធ្វើទារុណកម្មស៊ីអញ្ញាណយ៉ាងដូច្នេះដោយក្រឡេកមើលឈាមដែលហូរចេញពីរាងកាយរបស់ស៊ីអញ្ញាណជានិច្ចលោកចិនវ៉ាន់រ៉ូបាននិយាយទៅកាន់ស៊ីអញ្ញាណថាអ្នកនោះបាននិយាយថាឯងភ្លេចថាអ្នកបានសម្លាប់អំប្រុសរបស់អ្នកហើយឥឡូវនេះវាហាក់ដូចជាការពិតទៅហើយប៉ុន្តែចាប់តាំងពីវត្ថុរបស់បងប្រុសអ្នកស្ថិតនៅក្នុងដៃរបស់អ្នកនោះអ្នកនឹងបង់ថ្លៃវាដុំទឹកកកមួយបានលេចឡើងនៅក្នុងដៃរបស់ចិនវ៉ាន់រ៉ូម្តងទៀតសម្លឹងមើលបេះដូងរបស់ស៊ីអញ្ញាណហើយចាក់វាទោះយ៉ាងណាក៏ដោយនៅពេលនេះរលកនៃការសងសឹកបានប្រែប្រួលហើយកោនទឹកកកបានប្រែទៅជាអាប់នៃទឹកអ្នកណា
នៅពេលនេះចិនវ៉ាន់រ៉ូមានអារម្មណ៍ថាមានសម្ពាធដោយពឹងផ្អែកលើខ្លឹមសារនៃទឹកខាងវិញ្ញាណនាងអាចគ្រប់គ្រងលក្ខណៈសម្បត្តិទឹកទាំងអស់ជំនាញខ្លួនបានប៉ុន្តែនៅពេលនេះនាងបានរកឃើញថានាងបាត់បង់ការគ្រប់គ្រងជំនាញខ្លួននាងហើយក្មេងស្រីប្រសិនបើអ្នកចង់និយាយការទទួលខុសត្រូវចំពោះការស្លាប់របស់បងប្រុសអ្នកវាគួរតែជាកំហុសរបស់គ្រួសារឡានៅពេលដែលអ្នកចូលទៅក្នុងកន្លែង ពីសតស្នូលបងប្រុសរបស់អ្នកដឹងថាជីវិតរបស់គាត់នឹងមានគ្រោះថ្នាក់ប៉ុន្តែគាត់បានចូលទៅក្តីបារម្ភតែមួយគត់របស់គាត់គឺអ្នកដរាបណាអ្នកសុខចិត្តគ្រួសារឡេនអាចប្រឹងប្រែងឲ្យអស់ពីសមត្ថភាពដើម្បីតុបតែងអ្នកនៅពេលនេះលំហដ៏ច្របូកច្របល់រៀងស្លីមមួយបានដាក់ចេញមកវាគឺជាបងប្រុសរបស់ឡេនប៊ីន ឡេនស៊ីបានប្រឡេកមើលឡេនប៊ីនដែលកត់នោះប្រសិនបើឡេនប៊ីនអាចទទួលបានភ្លើងនៃមរតករបស់គ្រួសារនោះវាមិនអាចទៅរួចទេក្នុងការដោះស្រាយជាមួយនឹងកម្រិតទឹកខាងវិញ្ញាណដូចគ្នានេះដែលទំនុកចិត្តលើខ្លួនឯងរបស់ឡេនប៊ីនបានធ្វើឲ្យគាត់ស្ថិតក្នុងគ្រោះថ្នាក់ប្រសិនបើគាត់មិនអនុញ្ញាតឲ្យអធិរាជចាត់ចែងទេសូម្បីតែចិនវ៉ាន់រ៉ូក៏គ្មានវិធីបង្កឡេនប៊ីនដែលជាសំណាងល្អចិនវ៉ាន់រ៉ូមិនមាន
Chân văn râu xâm lăng mơ lên si yô đào niêm miên ca khọc chất châm bùa cửa xa lên bằng tích nơi bề niêm tơ xua sốc tộc cửa xa lên bằng tay bất chìa khuyên vị thi đam bay bánh chúc niêm bì ca song sắc niêm lai bong bỏ tì. Lên xìm cổ bì kỳ ba bà mà nụt xa lạp ỏi ruột láng bên bà hai chìa miên nà nà mẹ ách phơ ban bằng tay gọt khuyên xa mặt thập hiệp tê hai gọt khuyên cửa xa lên đại tu chìa giang nà gọt đói ta nẹ đăng đòi rục biếp nà thà si ở gián ban xâm lạp ôn bà rục bọt nẹ ca tròn trăm tiền ọ ọng bí chân lý nơ khăn ông đồng bọn bì xót xa nô trơ ban lục cho biếp tùm nốn chìa miên nà nà mẹ xâm lạp ôn bà rục bọt nẹ hai si ở gián ban xong xa bông bà rục bọt nẹ bất ra gọt lên xìu xâm lắng mơ chân bên chủ đồ nẹ. Anh chăng khi nhóm sốc chất xâm láp đòi cầm hốt chi chiền ở nẹ ní tờ đòi khu miến tốt chân văn râu nơi trăng hai nỉ dê rừng rút tờ canh lên xìu. Khi nhóm sốc chất xâm láp mà nụt mùi bón đòi cầm hốt chi chiền ca cho mùi tờ bê bà chó mốc nâng sát trơ khu miến nụ ná cực bì mù hai lai kê miên cùng nất tài mùi cốt cư xâm láp sát trơ lên xìu ngưỡng chung ngói khu nông ninh chế côn bà chó bóng ngay cru xa lên xìu mình khó bì chì vật rư ca xlạp. Robot si ho yán nút tê tua bây chia si ho yán miên tê có xo lọ có đòi bà sân bá có chi nét xâm lạp chân linh ngu lên si u nâng xâm lạp si ho yán đòi mân ní dê vây tèm ọ tua bây chia niêm chia xa mạ chất này trọc cô si ho có đòi tua chia yán ná có đòi khăn ông niêm chia nét khang kra lên si u ngư khân tha vi bà xa chia nét khang kra chung ngay ná hai kết ái ban lật lõn chim tua bây chia tì tăng robot lên bình nâng bác robot có mân đại xo yà. Có đòi giang hòn nạc rộng thì hiện sĩ chân luôn dân chiến nâng cửu xa thông tiền vì mình ai rốc khơi bàn tê tùa bây chế chân văn rô miên tật khang vì nhìn tràn có đòi lên siêu chư thà vì mình ai tờ rùi tê khăn ông cả rốc khơi lên bình nâng bạc rô bọc quạt chìa mối nâng phiếp khlang rô bọc niêm ngay thà nạp bẹt gần đá rô bọc thị rít lưu vì nì chân chiến về tiềm môn rô bọc xì hò gián miên khlương mệt rô bọc chân lý đáy chìa mù lửa hát xông vầy tay lên bình cò rốc mình khơi đại phần tài hát vầy ban chế chân văn rô đồng. Lên siêu nơi tay miên trầm nạp à rõm trầm phùa si ho yán bằng tách hai khăn ông bên chìm mũi khăn ní đám bay bằng cát lang xâm rạp trọc cô si ho gọt mình chong ai si ho yán slap đòi ất bà giói lai đồ chân này gọt bàn chạp vịt thiên nhạc ca bọn tay nơi bên ní bà chông mốc nâng ca sát xua rộp bọ chân văn rô. Lên siêu mũi plet mình miên vịt thi đám bay chlai tê creation continent cứ đốt ní cầm lãng trơ bàn cổ rộp lực lên tay cần lãng vịt xe đồ chì hồ lì. Spirit City ផ្ទៃ ខាង ក្រៅ នៃ កម្លាំង គឺ ជា អ្វី គ្រប់ យ៉ាង នៅ កន្លែង ផ្សេង ទៀត ហើយ គ្មាន វិធី ដើម្បី បង្ហាញ ពី ភាព ត្រឹម ត្រូវ នៃ ការ ស្លាប់ ខុស នោះ ទេ បំភ្លេច អ្នក ដតី តែ ម្នាក់ នេះ អូន មិន អាច ឲ្យ បង សម្លាប់ គេ បាន មួយ គ្រា នោះ ទេ យ៉ាង ហោច ណាស់ ក៏ មិន មែន លើក ក្រោយ ដែល ជួប គាត់ គ្រូ សា ឡេន និង មិន ជ្រៀត ជ្រែក ក្នុង រឿង រវាង បង ទេ ទោះ បី ជា គាត់ ពិត ជា សម្លាប់ ចិន លីន ខ្ញុំ គិត ថា ឡេន វិញ នឹង សម្លាប់ គាត់ ដោយ ដៃ របស់ គាត់ ចិន បាន រោ ក្រឡេក មើល ស៊ី អរ យ៉ាន ហើយ មាន ការ ស្ទាក់ ស្ទើរ ក្នុង កាយ ភ្នែក ដ៏ ស្រស់ ស្អាត របស់ នាង ចិន បាន រោ ជា មនុស្ស ឆ្លាត អ្នក ដែល ប្រាប់ គាត់ ពី ទី តាំង គ្រួ សារ ឡេន ហើយ ប៉ះ របស់ គាត់ គឺ អាច កំបាំង ណាស់ ហើយ តើ គេ ដឹង ដោយ របៀប ណា ថា ចិញ្ចៀន វេទមន្ត របស់ ស៊ី អរ យ៉ាន មាន ភ្លើង ឋាន សួត ដំបូង ចិន បាន រោ មាន បំណង ចង់ សង សឹក អូន ប្រុស របស់ នាង ប៉ុន្តែ ឥឡូវ នេះ គិត អំពី មនុស្ស នោះ វា ហាក់ ដូច ជា ចិន បាន រោ
Trong sầm lạp si ở dàn vì ách hà niêm bật chìa trời bàn nẹ đọt tay bà chìa khăn cầm phương mên cùng nất bạc ni bàn lực lãng khăn ông chật rộp bọt chân văn rô, đám bấy chìa bà giói đò ca chùi bóng bọt rộp bọt khăn ông bì cừu xa lên khăn ông mân chăm bạch sầm lạp gọt tê lực ni chân văn rô cổ bí đáy hai đông tất cọ chầm nốn rằm bì đè chắc chô tờ khăn ông khuôn rộp bọt si ở dàn bán rô lý bạch phim phim tu chìa giang ná có đòi chìm sọ. Ban hiệp tranh tông tiết hại ác ma robot si ở yang cần tay sam đòi chim plain si u mơ mân khơi gọt ban ở si ở yang lệ nam mối cọ đam bay bắn chụp cả hô tranh chim chi ban tờ hà son pon tay cho trợ chẹt nơi khnông khluôn robot si ở yang hạt đồ chi trợ ban bấm bát đòi khluôn gọt chân ban rô cọ bí đai niêm tông tiết hại trai bẩn lá đai hôm pot nẹt tèm bay ban bát phim phim tu chi yang ná có đòi nơi bên ní đầm vòn. Chúng mình nộp phục bình đòi mà nộp mục bì cớm thì hiện sĩ chua đào bác nâng cừu xa thông thông bì hai cầm láng chật rộp bọc xì ở dàn ban liệt trở đám bì mục đầm này rộp bọc cừu xa lên rùi hai chùm phùa bọc cô đại lịch mục phim cầm láng thông thông tiền bây mình đang tha chìa sạch trở lưu chìa mất nộp tê tớp lịch mục tàm tông, quyết rôn tay tha cừu xa thông thông tiền bì ban bà nhập bà nhá láng thơ chìa ả thị rịt cầm phù tua bây chìa quyết rôn tay chìa thà nạp tiêu cò. Đói viết rục rôn đám bây rừng ngóm chinh ả thị rít đèn mộc bí tì hiên xì chnuôn đáo rạc viết rôn tay thà còn cầm láng tèm bây cầm phong mơ lên siêu nở bê ní hai mần hiên thơ cho là ná tê chạc stai mần nút mẹ ní bật chì mần mến chì rô bó đai mần nút xà mánh ai rò nháy ban tê chân văn rô xâm lắng mơ mần nút bây nẹ đài đa mộc chùm vĩnh niêng sro lăng căng mối sân tu khôn tay niêng mần ban thơ vây lai tu chìa giang ná cỏ đòi. Nơi bên này gạt thị rít này còn thì hiện sĩ chua đáo rạc bàn chắc chân văn rô đói đáo đại miên này tha chân văn rô nâng trở bàn cầm chắc đáo cho là ná môi cờ lệ mơ đáo đòn hút nô chân văn rô liệt đáy tờ bốc đáo hai đáo nô bàn cổ đọc tọc lơ tất cọ ả dụng môi bọn chân nắm đối lan bình sát sọc rô bọc chân văn rô bàn bắt khuôn tông tiết hai niệm đáo thông xâm bám bí tập bàn khẽ chô tờ khăn ông gạt thị rít đáo tòa vi chú bàn nạ tha chê tần ná xâm lạp rô bọc chân văn rô có bàn khát làng phòng đài. Chúng phục tì bây rối pram gù với chuẩn tổng mốc đò cờ lệch mơ tờ nịp vên đại hò phi lơ giang lươn à thị rít này cớm tì hiên xì chnua đào bạc bằng hai nơi tập mục mơ nghe quạt cron tè chì à thị rít lùng đạp cả đào bằng nó hai quạt mình nâng thả à cọp chim thả nạc vô rộp bọc quạt bằng ná nốt tê à thị rít quạt bàn bọc cho đào nơi khăn ông đầy rộp bọc quạt đại trợ bàn cọp đào chân văn rổ hai bàn bọc mùi cạt tạp đại tờ căn mục nịp này cùng rìm cầm hai hai ông này rộp bọc à thị rít bàn bọc nhập rổ nháu chân tù lạng. Thập hiệp đó cú áo thị nhạc áo mùi ban lịch chanh làng ả thị rít này cớm thị hiên xì chnua đáo rạc ban hò chanh đòi tòa hiết chanh chim bình khờ hai ban tật tùa rôn nơi cả bát bóng đó thông mùi phân tè niệm đòi vên đè rùm xóm đòi thiết tập mân ban rò liếc bát lai hai bà tơ chia sở ngó xóm đòn tiết ất thị phô bất này khâm xa này tật khang vì nhiên rụp cài trở ban thiết xóm nơi bê ni chân văn rô cứ chia tật đại ai lịch. Lãng khăn ông tùm rung nà mùi nây tật chân văn rô đai tật tay trò lọc mộc tùm rung mà nút rô bọt niêm ban cổ bí đai hai thiết tật đai nơi chùm vĩnh nô ban bằng rùm chi lùm bèn rằm bây phim phim chân văn rô ban cổ bí đai rô bọt niêm tông tiết hai ban chắc phim phim tờ căn ả thị rít nây cớm thị hiên xì chnua đào bạc lùm bèn rằm bây ả thị rít nây cớm thị hiên xì chnua đào bạc cổ lệch mơ chân văn rô hai lệch tật mọt mùi mọt strầy. Ní chìa bày sai hai tua bày chìa niêm mình lo đôi mình nút nô cò đòi có niêm mình nghe nâng đọt sai đẹp, đàm lại quạt con tay trong phần nhá bê tài phần nó ở tài nét nô mộc đòi có nâng trìm chìm đám bấy đọt sai chìa mùi nế rìm nét ní lên siêu ban xâm lắng mơ chân văn rô hai ca cao sở xa rô bọ quạt con tay khlang lắng đốt đè ban rùm phân tục bí bồn sầy rô bọ chân linh niêm miếng ca dụt đắng ẩm bí tiêu tiên su bà xa chìm. Chân linh biết rõn tay thả viên mình ách bà đòi cửa xa lên bần tay nơi bê bần tốt gót bàn rộp hơn thả nơi bê đè lùm bến tèm rằm bấy hiếp nâng tùm lù bổ rõ nây cớm thì hiện xì chnua đào bạc nô miên rổ lộp nây lùm hó hơi bổ rõ chùm nà mẹ nơi khăn ông khám đá chanh tờ hơi miên bổ rõ mẹ tiết nơi khu bài gót bổ rõ sân hà mẹ bẻ à bò xó cá vi bảo hà rộp bò chân văn rổ trơ bàn bạc để xa chào vai vây khám in tì bẩm phọt. Nè nơi tì ní hai, nơi bê ní gà thị rít này cớm tì hiên xì chnua đáo rạc bàn nì dê đòi cạp nhạp áo kê hê khnông bất chì mân nạc xe màn thà công trò chú bóng rò bọt trò cô lán kẹp bòn rương ní tê mân đăng thà môi nà kháng chim trò cô lán rương trò cô vây xài tê. Bộ rõ chùm nát sliệp bẹp khmai đài mốc đòi thò mà chìa bàn thẹp mô lơ rìm cài rò bọt lên xì u miên tay lên xì u bốn nốt đài chắp à róm lơ cầm láng rò bọt gọt dương mân trời ca chô ruông rò bọt nẹ nơi khăn ông kịch ca rò bọt cừu xa lên tê hát ở vây bàn chìa trập cầu bộ đán rò bọt nẹ cô chô ruông. Xì u bà sân bá lên xì u bà dốt chìm mùi gọt.
mốc nét nâng chân tèm bị thuê thư bất tài niên mà cha miên đồng lại có đói quân tác rộ cổ bộ ràn rộ bọc nhóm mình ai thơ vì bàn tê rô vì chỉ sạch trở rộ bọc rộ cổ bày sai bê chuẩn tống miên rộ bọc xanh tiết đại trở mốc tí ní nở bê ní hai cổ đào rộ bọc nhóm cư mù rộng chẳng phênh với mối quân tác bộ rõ sạch so bàn vì rèn nét niên đám bây dương cho nét ní tờ đòi rộ biệp nà. Bộ rõ sạch so mơ mộc chân vên chủ đồ đói xin nam nhỏ nhóm lơ mộc đại thơ ai mà nút miên à rõng đồ chí cho nị tiết khẻ rợt đơ con tay nơ tay miên đàn nơi phiếp lụp lôn nơ khăn ông phânêk rộp bọc gót hai gót trần ái nâng tiên xu lụp lôn chân văn rô stét sơ mùi sân tù phí rụp riêng bộ rõ sạch so chân văn rô đăng thả bộ rõ sạch so bật chì mân xàm anh tê thơ mạch nẹ đại ái nị dê chì mùi côn bộ chì bóng nây cru xà lên đói xa mà phiếp khỉa miên nẹ cỏ. Tây khang cáo tu bây chìa cầm lãng tòa khuôn rộp bọc chân văn rô khlang cỏ đòi bia cứ nơi chí ngay bì cực rõn ba thiếp nâng cừu xa thông thông đại miên bảo vót chân văn rô ngu cơ ba rùi nỉ dê tờ căn lên xìm thả bạp lên bình xô mệt ta kịch ca rộp bọc bóng bọc nhóm mân toàn chọc tế chân văn rô mân ban rung chăm lên xìu chá lái tê rình cai rộp bọc niên ban bà tờ chìm xa bẩn tách hai ban mặt khuôn bộ rõ sạch so đọc đồng hàm. Thông hai đa sầm đa tờ si hò nhán phânêk rộp bọc lên si hù phục vinh đòi ca prong pro yát công và rõm ai công pro dương cầm phông chùi gọt ba mần đôi chân nét tê bao khó trở trẻ đài bần xóa tục đòi stray nút vi trơ chùm náy bê đọc ngay cần lá tơ gọt chìa sát sbai tu bây chìa gọt miên phương nở lơ mấy gọt đòi bổ rõ nơi khăn ông khmai lên si hù đọc đòng hám thông đòi cơ đây sở nọc rô tha bổ rõ chùm ná khmai mần chăm bạch của họ lên si hù tê cú với chuẩn tổng. Ban mộc đo si hòa nhán hai tu bây chia chân văn rô đọc đông tất cọp tèm pram pi chân cỏ đói có khó trò chẹt nơi tái cổ đần đọc lơ phương rô bọc si hòa nhán đai chia cầm rất nây cả bóng kráp vù vi chuẩn tông ban mộc khang si hòa nhán hai nỉ dế tờ can si hòa nhán thạc. Mù rong chẳng phánh rư si hò nhán dương chúc niềm tòng tiết nhóm bật chìa mân nạc xe mân tha nét nâng khmạc yên khlang bê chúc niềm tòng tiết si hò nhán ban cổ lệch mơ bò rõ sạch sò nờ. Bi mộc gót hai à rong đài thlọc skor ban chô mộc nông cùm nật rộp bọc gót cư bì chuẩn tông bổ rán ca ngu nẹ tèm bì ban tẹt tông khí nè vấn tích môn nâng ca đánh thlai gót hầy mênh hai nẹ tèm bì chong ban tiên xu rộp bọc nẹ đợt tây, si hò nhán chìa yếm tàu xu ọ xong khâm bồn tay gót mần ai rơ ban mù rong kinh phênh ban prap gót tha mần út bổ rán xóp gót đào chân nơ bê ní stơ tài cực khí nè yul tha si hò nhán xâm lạp vũ xu ẩn lín ta vũ vi chuẩn tông mần ai xong sấp đòi rộp biếp nà. Ba anh trong sầm lạp ba khnhóm trong bệnh này khnhóm mẩn mến chi mẩn ụt tế. Si hò nhàn sầm lắng mơ khlơ vị chún bổ rán nơ bê đáy quát krom chuối si hò xun chi mối ạ thị rít bẹt gần đá chùm hiến si hò nhàn ban triêm khluôn rùi rò hai slap làm vây bằng chết thà nét chi mẩn ụt bọc khnhóm cực thà xun. Ơ krop kron hai nét rơi tay miên sầm náng đáy nét miên propon lọ bằng thọ bì vụ vị chôn tông nỉ dế chọc quát cỏ dột. Đại mùi nơi lực nga si hò nhán hai si hò nhán sắp tay miền à rong ca tẹt tiên đọc lang mùi rình cai rồi bọc si hò nhán mần ai chua nhóc nhó lấy hai tiên xu nơi khăn ông khuôn rồi bọc si hò nhán cầu vi rô đô stích đòi miền à rong thai cho là ná rồi bọc vụ vi chuẩn tống ca bảo dục kì nơi khăn ông đầy rồi bọc lên siêu chập tam sai phía hai si hò nhán nhạc ao nhán khăn xun ơ đồng nắng rồi bọc xun ơ tua bày chia khăn ông bán đăng vi mọt rồi bọc nà lần. Yan Ran Tha Sun, ơ mộc đo creation continent, đòi xa tài vũ xu ẩn lĩnh trơ ban xâm lạc với đài vũ xu ẩn lĩnh prap si hò nhán trơ ban lục cho phần tay không vũ vi chuẩn tống vi khóc nìa miên à rõm nơi bê gót nì dế vi nơi khăn ông mọt rộ bọc gót si hò nhán thaym tèm plech ca chư chắp phần tay nơi kram ẩm náy rộ bọc vũ vi chuẩn tống si hò nhán mần ác nì dế vây ban lai tham ạp bộ lăng rộ bọc lên xìm tàng tay miên nơi lưu khuôn rộ bọc. Si hò nhán bà sân bà gót mân miên à rõm trò chẹt nở lưu khuôn rò bọc si hò nhán bằng tách tê nụ lên si hù nâng chập tam tăng pi dù dì nà mâu hạch nở bê ní à thị rít tiền pi ngay cru xa ăn chún chập tam đọc thôi đói sngạt cả bà chồng mốc đặc niên này chùm rôm với sai ni mân mên chìa với đáy bộ kê ai chô rôm ban nô tê chìa bị xây bò rõ sliệp bẹc hiu ni nâng bò rõ chùm ná sliệp bẹc mà gất thả bọc bò rõ rò bọc bộ kê tờ cỏ chìa. Việc slap đại cả thị rít này krom tì hiên xì chân nô đào prác đại bán chìa bà mân chân ngay bồn mán cư mân ụt bì nẹ đại bán tinh tiên xu đòi vũ vơi chuẩn tống hai mân nẹ khăn ông chùm nóng bộ kê trơ bán riêp chông đòi vũ vơi chuẩn tống ở chỗ tờ khăn ông krom tì hiên xì chân nô đào prác cô bồn nóng đàm cư chông thơ chìa mạch cha bồn tay ấy lớn ní mềm mái bán khai tờ chìa đồng lũng tờ vũ vơi chuẩn tống trơ bọc bằng chọc tù làng.
Nơi lơ mấy lông hò môi ban đua rồi lông hai gái sạch chốn môi rụt ban rụt tích luôn giang lươn xâm liệu bóng phép rồi bó quạt rồi hai nâng miên xin nam rồi bố cổ còn lành. Bố cô ní cứ dân phênh bóp bí sát nâng cầm lãng rồi dốt rồi bó dân phênh trời ban truyết thiếp tờ nâng on chê chốn đại miên tăng bì lưu dì nà mộc hai cửu xa miên sập hiếp tương xoay chiêng môn đối chân ấy phố kê trời ban mà nụp bì nẹ làm bót hai ban rong rồi bố giang thân thân ngô cỏi. Một tuần lễ bị cọ tranh mốc đại bia cư chỉ bộc bộ bộ rõ rộng bọc cửu xa án nâng cửu xa chôn quần tay nơi bề ní nẹ tiàng bày mân bán vần tốp rõ dụt tê hai tiàng ông mơ tơ gũ vơi chuẩn tông nâng lên siêu phố kê chỉ sạch bật ra cọt bà kê thơ ân tà ra công kê nâng bát bóng cổ dạng. Chúng phục tì bây rồi rằm môi lưu bây rộp bọt tuần sai lên siêu ngưỡng chứng ngón mân nạc sman thà rụp riêng rộp bọt chân văn rô nâng thơ ỏi rương smọc sman đòn lăng khnông niêm chia lên siêu thò mà chia mân ai bê bảo hà nô nà mẹ đài miên cầm láng tiếp chim khluôn đồ chia ấn trí khmọt nô tê bộ rõ chầm nà sliếp bẹc khmau nây trọc cổ bộ rán mơ tơ vụ vơi chuẩn tông đài ban cọt xâm quà phong đài thà còn cầm láng tèng bây ban bảo mô tôm nơi chùm vinh quạt tu chia giảng. Nhiệt đây đây đại con sầm con lơ thang rồi bỏ si hòa gián mình bán thu ra tệ nhóm mình đăng thả hẹt vậy ban chỉ si hòa gián trong cầm chặt ca kịp sầm con ní tê phân tay cầm láng rồi bỏ vụ với chuẩn tống cứ khăn chiếm si hòa gián ngay nà hai si hòa gián ai ai vụ với chuẩn tống chênh bàn lếp dốc khó trở chạy nơi nông khuôn rồi bỏ si hòa gián tu chi gián nà có đói si hòa gián nhạc bao gián khăn con đăng thả vụ với chuẩn tống miễn tiên su phân tay ta tiên su rồi bỏ vụ với chuẩn tống chịu vậy. Đòi khơi bộ rõ sbay xo mân áp bơ nâng phụ kê khlang đồn ta nây cửu xa on nâng cửu xa chôn miên à rõng khăn xóm bác nông chất đòi chi mân rùi bồn ta phụ kê khmiên chùm rơ vây krau bì lếp miên nơ krom cửa xa phânê klo mơ rõ bọ bộ rõ chùm ná sbay khmai ngục tê chất rõ bọ dân phênh ko mân smop đai tùa bây chi quát mân chăm bạch rùi bà rõng ẩm bì ca cắt kva đòi bốc bộ rõ tèm bì nây cửu xa on nâng cửu xa chôn nơ bể. Nhi có đòi quân tay cớm thì hiện sĩ chnua đáo rạc bàn thẻ khnông thuộc chìm tông môi môi xâm rác bàn ca là một tông hai một tông tiết hai thì hiện sĩ chnua đáo rạc miên sập hiệp ác rõ chìm cru xa đỏ tây bần tích bần túi quân tay ấy lớn nít phụ kê trời vỡ cho mốc nâng ca lòng bọt rồi bọt cru xa thông thẻng bị tù làng. Vì niềm đông tiết rụt mùi khóa bàn đua tờ nâng đầy hết chanh chìm bình mọt bọc cố ní cư xì ở xuân kram ca lòng bọt rộp bọc mê đất nón cru xa án nâng mê đất nón cru xa chun xì ở xuân trời bàn rong rộp bố giang thun thngó đòi mê đất nón cru xa án đài bàn chliết ở cả đám bây thơ ca plap tố đòi thuê bảo hát thay xì ở công và rõm khnhóm nâng nón nét tam phơ rộp bọc nét phim bốc bởi bộ rõ án bàn nỉ dê tờ cảnh. Si ho sun, bốc bật cả rây chun nây cru xa án bán bằng rùm nghiệp lò vén ní đám bay về tờ lơ si ho sun bà sân bá ca vi bà hà ní bán thẹp mộc lơ rình cai rò bó si ho sun nô si ho sun nâng phất tay sạch đầy xo phần nó quỷ nhiên bà yút rò bó dân phênh cầm bông rốt hai quạt trong chuôi sẵn cru quạt bần tay bốc bật cả rây chun nây cru xa on nâng cru xa chun triệp đồ chia sạch cần lạc đầy chóp nâng sở mỏi hai phụ kê bán tạm đàn nhàng. Chịt snất tu chia giang nà khó đòi nơi bê đại nịp vèn hiếp nâng lệch rọc bác si ho xun nu miên rụt khmai cho nơi bì mục si ho xun hao chia giếm ọc bì xa mặt thập hiếp làm bây tục skat ca vi lục rọc bác si ho xun tu chia giang nà lực ní hát ọc cầm láng ọc hai tơ kê lực chung cung kháng hai họp chân chiêm bình mọt giang giang khnhóm mình ban bác nẻ ai chạch chân tì. Tập mục rộp bác si ho xun ban bác tô giang kháng nơi bê đại gót xâm lấn mơ sở mau đại bất mục rộp bác gót. Còn tệ si ho xuân nơi tay miên cạp nhạc bà nơi nông chật rộp bọc gót hai cả ổ côn môi bón nâng bà xa chim cả bong bạc môi đong đòi mân sọc sạch, giang giang nâng giang chân trơ ban bần đô bần đá đòi si ho xuân hai phụ kê ban trò lọc một vinh nơi kia đó xâm khăn bằng phót đàm lại giang chân krong nâng trò lọc một vinh đòi khuôn ảnh hai tục ở giang giang tơ tay mẹ anh đam bấy xâm cua chim trong cơ xâm rạp cua xa giang. Còn ta giang giang ai ở ôn sợi rốt chân đòi khuôn ánh ban đòi rốt biếp nà, giang giang ban thơ ở giang chân sở lăng cam rồi nhập trở lọc một vinh nơi bê đó khuôn thân áp bằng phót hai ban vì bọc tu chi giang nà có đói cá trở lọc một vinh rốt bọc con hát đồ chi bùn dì bê ca sạp rốt bọc si ở xuân bùn nọc và thị rít lùm đập thân áp ca đá cư công phu xâm rạp ca sạp đòi dụt tịch thoát, mê cửu xa chôn ban mơ một giang.
Yang đang cầm bông cho nơi mộc si ở xuân đói ca sát chấm ọp nơi trông mọt rồi bỏ cót bỏ hai chi bê thoa mở đá cót nơi tay ai tờ tốt nâng cầm bông là thị rít cầm bông ban quân tay nơi bê ní si ở xuân nơi bì krai cót cả vân mốt vinh rồi bỏ yang yang miên nơi tha cót nâng mần bỏ bóng si ở xuân tê đốt chân ấy cót ai dốc tay ca tạp đáy ní phần nót nơi còn lại ná mối khăn lùm ho miên mần út bây nẹ cầm bông cho lùm ho nơi tì ní ai mơ khơn yang chú bán nơi xa mò rạp phúm nơi krom tì hiên si chân nua đáo rạp tèng mũ hai bộ kê bán khơn tích thập hiếp nơi lên siêu. Vũ vệ chuẩn tông nâng si hoa gián đòi thoa mà chia ta vũ vệ chuẩn tông cầm bông thở vầy. Hãy đợi vầy bán chia cót mân xâm lạp si hoa gián. Mian vinh tiết si hùm nét ni hát đồ chia đăng lật thập hóa vi bất chia chầm lạch nạc ta bỏ rõ nốt bất chia ai tuột tiết bàn tề. Bộ rõ khám ai đọc đồng hàm thông, nơi chọc nâng bộ rõ ni châu bộ rõ chầm nàm nét nơi khăn ông sạch khám ai đồng hàm rộp bọc bộ rõ chầm nàm cư thể đối chiếc khăn ông tay cọt cư mình ai dốt ban đối khăn ông tua bấy chiếc cọt mình lo đối thuông nơi khăn ông tì krong prea vì nhìn bộ rạch sốt cọt đòi dùn bồn ta chìa mò hà ông này át thấp bà tay yếp hiếp àm mà ta bất ra cọt ông này át thấp bà tay yếp hiếp àm mà ta thà nạc bông khua bồn ná ba kru xa môi miên mò hà ông này át thấp bà tay yếp hiếp àm mà ta mình ai chặt tục. Bán tha chia cầm lang lùng đạp tì mùi khăn ông thuyết bằng ca tê khăn ông châm nông bởi tê mò hà ông náy át thị rì cho mặt đã có chìa át thép biếp lo xâm khăn bằng phót phong đài, à bốn tay mò hà ông náy át thấp bà tay à mặt đã tam bất tơ mùn út bạc nì chạy vai vây khám inh xu cru xa lây bán chạp bì thiên nẹp ca rùi hai át thị rì nây cru xa lên bán rốt trò lọc mô vinh, dương bán bánh chun nù nà mẹ ai rì rém phơ rô bó quạt trò lọc tờ cru xa lên đồ chân ấy quạt nâng mô. Lên siêu đám bay chuối ba nì dê thạc, lo nạp rồi nhạc bê chấp tam công ai quát slap bật nạc công ai quát lo bê cổ tay râu lên bình hai bạc quát bị oi đá dương trong ai lên bình lưu môn bê slap ca lên mùi bó nơi rương cầm plành. Nhi dê ảnh chân ta nẹ ban non xa mặt chất cru xa si hờ mốc tế, xu gông si chong chăm ở vầy mùi, dốt vi mốc bê ná trơ bạp si hò giá nốt nẹ nốt xu khnhóm nâng chun đầm nâng đò nẹ nơ bê đò bê hai khnhóm nâng bánh chun nô ná mẹ tơ bạp nẹ khnhóm mần miên bánh chia tế công oi hạt thị rít nây cru xa lên trò lọc mốc vinh phong đai xông bánh chun nô ná mẹ tơ chliết cho cru xa chun nâng cru xa ăn hai rung chăm nẹ nô. Bí cổ xa xì ở trở lọc mộc vinh quân tỏ bí nì dê vây đáy gót cú nì dê xâm lạp gót tờ công ai gót nì dê vây đáy gót mân cú nì dê, dù gông xí nì dê, bác nhóm nâng thơ vi phim quân tỏ bí bọc côn nô chạc chánh tờ mô hà ẩm náy át thấp bạc thay à mặt tạ đáy phânêk bật chất sạp tài bác phânêk lang hai xâm lắng mơ bổ rõ nơ bí mục gót đáy hạt đồ chế cổ cọng vây tiền ọc gót cư chì mân út chùm nất rô bó chai vai vây. Khmer rô bó gót hai gót gót chú bác ẩm bí cô vòng lón rô bó chai vai vây khmer đá bồn tay ta mà nút tải bí nẹ đai mần men chì ạ thị riết cầm bốn bất chì ạch bằng có khíu khliêng bán đáy rửa tì. Bóng phát mía cho ní chì bị phục dù ở vây phục kê ạch rô yốt bán tam chất bồn tay gót trong khơn bị phục lúc ní nâng tơ chì cho là cho bác nạt. Silver Sword Mercenary Group mần tốt chạy lẻ mùi cờ lếch mơm tay nâng côn sợi đáy bán chúc chúng khniêm tông tiết ly ya ya tự tùa bán phiếp ảm là hãm khăn ông chất tùa chìa giang na xâm lĩnh chướng đá chanh bì khang kra bóng hãng tha mần nút chìa tràn cầm bông bỏ nhập mộc khang ní mần ai tê dành chạy. Vì mần men ấy lớn ní tê đẹp tay nâng côn sợi rồi bỏ nẹ trong rùng lấp bì ạ tây tật cao chô chạy chanh bì tì ní hai ní dê ông bì viết. Lý gia ban nỉ dê tha tua bấy chia miến lô vệ chiến mốc bi cru xa lên nơi tì ní cọ đòi quần tay mà tay rô bó gian khai cư nơi bê ní cầm lãng rô rô bó lý gia hê gian chay mần khlang tê chia ca bất nạ vây đài lý gia rồi bà rõm bòm phót nô cư tha hạ đồ chia miến đông thơm mô thông môi xâm cọt lơ trung rô bó niềng. Hạ đồ chia phiêu cầm bông mốc quần tay nơi bê ní cru xa lan nâng bạc bố mần toàn triêm khuôn xâm rạp phiêu ní tê, mần ai tê. Yang khai cọp nhạc bí phiêu rì rì đài ban chung mặt tay mặt tông tiết hào thân ạc đài mơ tơ sạp ích sạp bơ rộ bò mặt tay yang khai ban rù lao vinh nơ bê ní tua yang na cò đói nơ bê ní miên xâm lĩnh khlang khlang hai tù lệch mùi ban hò chôn mô hai vi cư chia đô về chiến nây cru xa lên nơ khang kral thuyên miên mần út bây nét châu bò rõ phí nét nâng sạy mê nét. Chúng phục tì bây rồi rằm bơ ca bởi năng rộp bỏ bởi sách mốc đòi bỏ rõ tèm bì cho nơi tì nuốt đồ chìa phân nông bánh chanh bình lưu đó khám phiếp tẹt tìm bẩm phót cư mần út sợi nơi trong ca đá mốc mần út sợi mần xa tê bôn tay vì miên bò tẹt tìm trong kết công skem tánh tay thờ ai mần út mần ai tốt chất ban bôn tay cờ lệch mốc mơ chốt ní bênh xâm bò rộp bỏ lì ya ban trai bù liang khám cư chìa lực thật chôn à mà tạp bây rút chìa mối nâng công làng rộp bỏ lì.
យ៉ាអ្នកមិនអាចប្រាប់ពីភាពខ្លាំងរបស់គូប្រកួតបានទេប៉ុន្តែវាអាចវិនិច្ឆ័យបានពីការខកខានដែលមិនចេះប្រឹងប្រែងរបស់គូប្រកួតចំពោះដូអេជៀននៃគ្រូសាឡែនកម្លាំងរបស់គូប្រជែងខ្ញុំមិននឹកស្មានថាក្រុមទីហ៊ានស៊ីឈ្នួលតូចពិតជាប្រើដូអេជៀនដើម្បីការពារបរិសុទ្ធនៅខាងឆ្វេងក្រឡេកមើលទៅគ្រូសាឡែនដូស៊ីអណ្ដោដែលកំពុងគូឈីមប្រធានឆ្នាំបរិសុទ្ធភូស៊ូអៃអិនបានឃើញកញ្ញាហើយ នៅពេលនេះស្រីបានអន្តរការណ៍ដោយរបស់យ៉ាងខៃប្រធានឆ្នាំអធិរាជបៃសាចស៊ីអងសានបានឃើញកញ្ញាបរោះខាងឆ្វេងនាយីដោយគោរពបរោះខាងស្តាំបាននាយីថាអនុប្រធានកងឆ្នាំអធិរាជខ្លាឃ្មុតសានបានឃើញកញ្ញានៅពេលដែលអ្នកទាំងបីបានរៀបការដោយខ្លួនឯងលើកលែងតែម្តាយរបស់យ៉ាងចៃគឺលីយ៉ាក្លែនជាដូយាននិងយ៉ាងចៃទាំងអស់បានធ្លាក់ចូលទៅក្នុងស្ថានភាពដ៏គួរឲ្យភ័យខ្លាច ទោះបីជាខ្ញុំបានដឹងរួចហើយថាអត្តសញ្ញាណតែរបស់យ៉ាងខៃមិនសាមញ្ញក៏ដោយខ្ញុំមិននឹកស្មានថាមនុស្សបីនាក់នេះនឹងត្រូវបានតេទាញនោះទេពួកបរិសុទ្ធបៃសាចនឹងជាអនុមេនៃឆ្នាំរបស់អធិរាជអារ៉ែមិនមានឈ្មោះអ្នកចាស់ទុំទេប៉ុន្តែមានសាច់ក្តីពិតរបស់អ្នកចាស់ទុំប្រធានក្រុមនិងអនុប្រធាននៃក្រុម Monster Clan Essentegatlyគឺជាមនុស្សដែលមានទេពកោសលនិងកម្លាំងខ្លាំង បំផុតនៅក្រៅ Monster Clan Immortal Sovereign ហើយទាំងពីរអ្នកមិនអាចខ្វះបានយ៉ាងណាមិញអ្នកដែលស្វាគមន៍គាត់លើកនេះគឺពិតជាពួកគាត់ដៃរបស់ គូវិជនតុងបានចាក់ចេញពីរាងកាយរបស់ស៊ីអយ៉ានបន្តិចម្តងៗហើយស៊ីអយ៉ានស្រាប់តែមានអារម្មណ៍ថាថាមពលត្រជាក់នៅក្នុងខ្លួនបានបាត់អស់យ៉ាងច្រើនទោះជាយ៉ាងណាក៏ដោយដើមឡើយស៊ីអយ៉ានមានការប្រុងប្រយ័ត្នហើយតែងតែមានការភ័យខ្លាចនៅក្នុង ចិត្តរបស់ស៊ីអយ៉ានចំពោះមនុស្សម្នាក់នេះដែលធ្វើឲ្យមនុស្សមានអារម្មណ៍ដូចជាខ្យល់នីតិខារ៉ាដឺប៉ុន្តែស៊ីអយ៉ានមិនបានរកឃើញភាពមិនធម្មតាណាមួយនៅក្នុងខ្លួនរបស់គាត់ឡើយ ពូវៃជន់តុងក្រឡេកមើលក្រុមទីហ៊ានស៊ីឈ្នួលដល់ប្រាក់ក្នុងគ្រាតូចតួបីជាគាត់មិនសុខចិត្តបន្តិចក៏ដោយក៏គាត់ត្រូវតែចោះចាញ់ទោះបីស៊ុនអើជាប្រពន្ធរបស់អ្នកប៉ុន្តែនាងគ្មានកម្លាំងក៏នាងមិនអាចការពារស្រីខ្លួនឯងបានដែលត្រកូលបុរាណនិងមិនធ្វើអ្វីចំពោះអ្នកទេយ៉ាងហោចណាស់ក៏នៅលើកតែដីដែរប៉ុន្តែខ្ញុំមិនអាចធានាអ្វីជាសម្ងាត់បានឡើយស៊ុនអើបានចាកចេញពី ពិភពបុរាណហើយឥឡូវនេះចំពោះដែលនាងនៅធ្វើខ្ញុំមីដតូនអ្នកអាយុខ្នុកចិត្តរបស់អ្នកបានជីអេជន់តុននេះយាតូស៊ីយ៉ានស៊ុនបានចាក់ចេញពីត្រកូលបុរាណហើយដើមឡើយចង់បង្កើតអាជីពផ្ទាល់ខ្លួនក្នុងពិភពលោកមួយប៉ុន្តែចុងក្រោយគាត់មិនបានធ្វើអ្វីសោះដោយលាក់ខ្លួនដូចកែដែលត្រូវបានគេសង្គ្រោះស៊ីអយ៉ានបានបង្ហាញនៅដំរីនៃភាពអស់សង្ឃឹមគាត់គ្មានសាវតាគ្មានការការពារពីយ៉ោឡោនិងគ្មានសំណាងប្រឆាំងនិងមេត្តា
ីចង់បំផ្លាញខ្ញុំខ្ញុំនឹងក្រឡាប់ផែនដីអ្វីដែលជារបស់ខ្ញុំនៅតែជារបស់ខ្ញុំមិនយូរមិនឆាប់ខ្ញុំនឹងបង្ហាញថាខ្ញុំស័ក្តិសមនឹងនាងមិនថានៅពេលណានិងកន្លែងណាស៊ីអូយ៉ានបាននិយាយទៅកាន់វូវិជុនប្រយោគនេះតំណាងឲ្យការបដិញ្ញាចិត្តរបស់ស៊ីអូយ៉ានការតស៊ូរបស់ស៊ីអូយ៉ាននិងការមិនប្រែចិត្តរបស់ស៊ីអូយ៉ានមិនយូមិនឆាប់សំខាន់ជាងនេះទៅទៀតអ្នកត្រូវជួយសង្គ្រោះជីវិតខ្លួនឯងជាមុនសិនមាត់របស់វូវិជុនតុងបង្ហាញពីការមើលងាយស្ថានភាពបច្ចុប្បន្នរបស់ស៊ីអូយ៉ានមិនមានលក្ខណៈសម្បត្តិគ្រប់គ្រាន់ក្នុងការនិយាយអំពីអនាគតទេហើយគាត់ត្រូវបានកាត់បន្ថយទៅជាក្តារអុករបស់អ្នកផ្សេងហើយคล้ายជាបំណែកអុករបស់អ្នកដទៃទោះបីជាស៊ីអូយ៉ានពឹងផ្អែកលើថ្នាំលេខជីវិតដើម្បីคล้ายជាអធិរាជពេទ្យកណ្ដាលជំហានក្នុងរយៈពេលដ៏ខ្លីក៏ដោយតើការប្រើប្រាស់ថ្នាំនេះជាអ្វីគូបដិបាករបស់គាត់លែងជាអធិរាជឬអធិរាជដែលខ្ពស់ជាងអធិរាជមួយឬពីរជាន់ទៀតប៉ុន្តែការប្រយុទ្ធអមតៈអាណាចក្រវិញ្ញាណនិងសូម្បីតែស្ទេចទេពអប្សរប៉ុណ្ណាវាអាចជាអធិរាជអមតៈឬកំពូលអមតៈអ្វីដែលមនុស្សជំនាន់ចាស់មិនអនុញ្ញាតឲ្យធ្វើចំពោះក្មេងជំនាន់ក្រោយគឺធ្លាក់នរោចឲ្យតែការតាប់ដៃរឿងប៉ុណ្ណឹងចោះស្ទេចអមតៈធ្វើបាបអាណាចក្រខាងវិញ្ញាណឲ្យតែខ្ញុំមានសាវតាតាមានមនុស្សប៉ុន្មានអ្នកហ៊ានយកស្ទេចអមតៈពេលខ្ញុំចេញទៅពេសកកម្មរបស់អ្នកបានបញ្ចប់ហើយតោះទៅពូវិជន់តុងបាននិយាយទៅកាន់ក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ពេលដែលស្ទេចអមតៈក្រវីដៃប៉ុះអវកាសមួយត្រូវបានបើកគូវិជន់តុងចូលមុនគេបន្ទាប់មកអធិរាជទីបំផុតបន្ទាប់ពីស្ទេចអមតៈបានចូលគាត់បានបាត់ខ្លួនដោយបន្សល់ទុកលែនស៊ីវនិងស៊ីអូយ៉ានគ្រូពេទ្យតែងតែបន្ថែមឱសថនៅពេលពួកគេព្យាបាលអ្នកដទៃប្រសិនបើអ្នកគំរាមកំហែងវិជ្ជាបណ្ឌិតគាត់នឹងធ្វើឲ្យមានជាតិពុលពីឱសថលែនស៊ីវសម្លឹងមើលស៊ីអូយ៉ានហើយនិយាយថាមពលប្រឡងរបស់លែនស៊ីវគឺខ្លាំងជាងស៊ីអូយ៉ានឆ្ងាយណាស់ហើយ
Len Siu mien arom tha mien chetana samlap lơ rim kai Gu Wei Chuan Tong tu chi yang na ko doi Gu Wei Chuan Tong hat do chi mien phiep trabok trabol kla hai man ban vie praha si o yan lai tuk oi Len Siu neu ko bai kot. Tu chi yang na ko doi neu pe dai Gu Wei Chuan Tong sna o chi ba si o yan nu Len Siu man nghe nang van chuk ko lai hai si o yan ko man mien ka to su dai nu hai chi mu le hai dai Len Siu ni ye bak ni si o yan mu ko ba kon ta khmien vai dai ko ai tver ban te prasen ba man men samrap Gu Wei Chuan Tong te si o yan nang neu tai tre ban vi pro ha doi tham apol tuk ko robot chan van ro khoeng bak ni Len Siu man ni ye. Vậy tiết tế kron tài nghiệp tự khang lên binh binh ấy lớn ní tì tăng rộp bọc lưu xa lên trở bán liệt trở đáng hai lên binh đại bán trái khai tờ chia rút chầm lạc tất cóp đòi khmiến phiếp tọc slot nâng ca rì rèn rộp bọc cót khmiến cầm làng đám bay thuộc tôn loài ca sbọt bê ní bán bạc tờ hai nơ bê đại cót bán đăng thà xuân ở bán mô rộp cót bọn tài. CEO Yan sầm lắng mơ tờ CEO Sun đọc đoàn hám thông hai chập tam steps tờ creation continent, CEO Clan nơ linh dù. CEO Walking Dead ở sông khâm sầm lắng mơ thân bộ đại cân tài kra tờ tờ mục sát rộp bỏ niên prai chi sli khnong môi thang ngay sát rộp liên nơ khnong linh dũ trớ ban bầm plan ta trọc cô CEO miễn ca sọp giang na chấm bộ nét đòi khmiên mệt ta ta bộ lắng rộp liên nét nơ linh chờ miễn ca sọp. Bác na chấm bộ nét hai hạt ở vầy ban chi phụ kế cho bẹp bọn khlang lê CEO dự tình nơ kvai khang CEO Walking nơ bê ni ủ xe mắn bộ ban hô chô krom rộp bỏ kê vần tích mtong vi mân yu bồn mán tê đẻ phụ kê nâng mốc đếc nơ tì ni đôi xa mạch chất cru xa CEO xanh tiết đại mân ai rửa chanh ban pram thang ngay krai mốc rút cai rộp bỏ phụ kê nâng xoay rồi lối hai slap ni cư chi kru mà hân tà rái nê tì krong linh dù. Tiếng mũi đói chạy đòn xì ở và kinh bán phát trình chiến là nơi khốn nông đầy rồi bỏ nín hai hát đồ chia tròn trăm ở vầy mũi, nơi bê đè trọc cô xì ở thật khốn nông cụ thân nơi ca bầm rơi bầm phán trọc cô phụ kê ai cầm tích rồi lần chết bán ta bê ni mến tì. Chúng phục tì bay rồi rằm bay tất cọ rộp bọn mai rỡ rộp bọn mai chuyết nây cả bằng cát nơ bì lơ phnom chạy lẹ mùi stray sliệp bẹc mai mẹ ban cho nơ lơ cầm bùl phnom sọc vên đôi tất chua đẹp chua cho bì chẳng kê rộp bọn niêm bọn tay stray nô ban to chầm nạp à rõm tha đôi chia đông tất cọ stray nô trơ ban hùng bọt đòi bộ bộp nâng áp hai niêm mình ai mơ mục niêm ban chú bạc tê bọn tay đây chùm vĩnh stray nô cọ trở. Ban krop lap top loy srot top tuk kot nai khmien mai rok krom pich nu stray nu ban ba phnek lang hai arom nai ka man sap bai chet nang ka thop arom ban lo chol khnong bai dong robos ning trokol si a mien panha hai vie neu tae pibak khnong ka kamchat trokol dai tbong pich robos stray nu khtap yang nan hai tuk mok robos ning ban kamnot tua bai chi ning leng chi samachit nai trokol si a ko doi ko ning mien chim nai trokol si a hou pich ring kai robos ning ba aing chong teu. Bên này xâm lên sở tôn ban cho trở chiếc trái hai niên ngược và lãng khơi xin nam cửa hóm cho nơi bị mục niên trái nụ xâm phía đói tất mộc cổ rốt giang khăn, nẹ cử. Lực này khi nhóm nâng tới chi mùi nè. Phiếp trở chạy nơi lực luôn rồi bỏ nẹ thân ngôn bệnh hai nghe bằng có bằng hà mình chẳng bạch lực này cho bị lực nông bỏ hai chi miên rồi bỏ đại nẹ trong ban nì rí bẻ ai cửa hóm nực khơi ngoài mùi hai nì dê tơ căn trái nơi khăn ngôn bạch mà quay đại lục rú trong miên này cử. Miễn phần này sửa đầy khả mạng ngực mơ tờ phía nhạc bạc đam lời vì chìa ca lọ bấm phốt khả nông cạp tê mờ rọt đọc rọc bỏ nẹ bần tòa phì nẹ bàn tùm lúc tờ đồ vị chiến nơ bê nụ cười rọc bỏ nẹ nâng cân tay rừng mòm cầm lăng rọc bỏ khả nhóm mình mên chìa sân tệp hiếp nây mò hà xa mất tê bần tay cân tay trò chạy ca xâm rú rọc bỏ nẹ mờ rọt đọc nâng cân tay nghi sử bần tay nẹ bấm phán rụp cài khuôn ánh hơi bằng khom ai khả nhóm ai nẹ tự môn sân nơi bê đè vi chục chạy ba mình đôi chân nót tề nẹ nâng bát bóng chi riêng rồi hột ở sông khâm tạch tuổi đàm lại nên chú bác chi stay bắn tố nề rí sư bạch khám ai quần ta quần mán chân ám nâng phía bãi cao bán đọc cho khu nông chất rồi bỏ nên hai nên bán đọc khuôn chân bì ca chạp khăn đàm rồi bỏ nên hai cân tay tuần khuôn chiêng môn bắn tạch bê ní nên chi cử đó lò mà nét hai nên hạt đô chìm đại đại chạy sở lãnh tu chi yang ní kê nhóm mình sài kào tệ stray sư bạch khám ai bán nì dê đôi mình stay sở. Tớ mơ nẹ nà ai bầm plan cru xa anh bàn.
នារីក្រហមនិយាយតាមមិនចូលរួមក្នុងចំនួនមនុស្សច្រើនឆ្នាំមកហើយហើយលើកនេះនាងមិនដឹងថានឹងមានអ្វីកើតឡើងនៅដីគោកទេចាំបន្តិចលោកគ្រូ មានសំណួរមួយដែលខ្ញុំតែងតែចង់សួរអ្នកតានឹងមានផលប៉ះពាល់អ្វីដល់គ្រូប្រសិនបើខ្ញុំបរាជ័យក្នុងការទទួលមរតកហើយតើការទទួលមរតកនោះនឹងមានផលប៉ះពាល់អ្វីខ្លះដល់គ្រូ ទឹកផ្នែកស្រកចុះពេញផ្នែកនារីសម្មល់ខ្មៅសម្លឹងមើលចម្លើយស្រីខ្ញុំនឹងប្រាប់អ្នកអំពីរឿងនេះនៅពេលក្រោយអ្នកគ្រាន់តែត្រូវដឹងថាប្រសិនបើអ្នកនៅបន្តបន្ទាប់ទៀតត្រកូលរបស់អ្នកនឹងស្លាប់ភ្លីងជើងអពស្វ័យដល់ក្រាស់បានហក់ឡើងពីទឹកឥតឈប់ឈរហើយបំណែកនៃដើមឈើត្រូវបានលុកលុយដោយឧស្ម័នពុលនេះហើយប្រែទៅជាស្លឹកងាប់ធ្លាក់ចុះជាមួយនឹងខ្យល់នៅលើទឹកដីនៃទីក្រុង លីងស៊ូមានរូបចម្លាក់ដេកនៅគ្រប់ទីកន្លែងដង្ហើមរបស់មនុស្សទាំងនេះខ្សោយណាស់ដូចជាមនុស្សស្លាប់ទៅហើយពួកគេមិនអាចគិតនិងមិនអាចកំរើកបានស្ថានភាពនេះអាចមានរយៈពេល5ថ្ងៃបន្ទាប់ពី5ថ្ងៃរាងកាយរបស់ពួកគេនឹងចាប់ផ្ដើមឈឺហើយស្លាប់ជាមួយនឹងរលកនៃលំហមនុស្សពីរនាក់បានដើរចេញមកដោយសម្លឹងមើលអូស្មានពលនៅលើមេឃស្រីស្លៀកពាក់ខ្មៅមានទឹកមុខខឹងសម្បា ពេលខ្សែភីរ៉ពាន់ម៉ៃម៉ុននឹងឆ្កែមិនសល់ទេភាពសាហាវខុសខើពេញបេះដូងលំមធ្វើឲ្យមនុស្សជំនាញពិភពលោកស្លាប់ស្រីដែលស្លៀកពណ៌ក្រហមបានសម្លឹងមើលអ្វីទាំងអស់ហើយសំបីតែបេះដូងរបស់នាងដែលមិនប្រែប្រួលអស់រាប់ម៉ឺនឆ្នាំក៏មានភាពញាត់សម្រាប់នាងគ្រួសារដ៏ធំមួយអាចនឹងត្រូវខ្ទេចខ្ទីមួយដៃពេលនោះមានទុនលោកបងហូជាបោធានៅស្ថានភាពបច្ចុប្បន្នមីមែចូលឬថោទានតសោះតើលោកគ្រូដឹងទេថាថ្នាំពុលនេះជា
of the poison filter ជាពុលនៃការសម្លាប់រង្គាលស្ត្រីដែលមានពណ៌ក្រហមនៅលើដីហើយមានអារម្មណ៍ថាអ្វីៗនៅជុំវិញខ្លួននាងដោយប្រងើយកន្តើយប៉ុន្តែជាតិពុលជុំវិញខ្លួនហាក់ដូចជាត្រូវបានរារាំងដោយទឹកដែលហូរហើយចាប់តាមដាឆ្ពោះទៅភាគីទាំងសងខាងស្ត្រីស្លៀកឈុតខ្មៅដាល់សម្ដៅទៅរកអ្នកនៅក្បែរនោះហាចងដាស់គៀតតមីបានសម្រេចមាក់ងោពោកោគៀតដកដងហោងោអាមេម៉ូណូអចនីយោហាអីបានតើលោកគ្រូអាចជួយសង្គ្រោះពួកគេបានទេទីបំផុតនារីស្លៀកពាក់ខ្មៅក៏ងាកទៅមើលនារីពាក់អាវក្រហមដោយសន្មតថាមានអធិរាជរបស់គ្រូច្បាស់ជាមានវិធីដើម្បីសង្គ្រោះពួកគេទេលើលោកនេះមានរឿងជាច្រើនដែលសំបីតែខ្ញុំក៏មិនអាចផ្លាស់ប្ដូរបានដែលជីវិតចាស់ឈឺស្លាប់សំណាងនិងសំណាងអាស្រ័យគ្នាទៅវិញទៅមកសំបីតែខ្ញុំក៏មិនអាចកែប្រែវាបានដែរលុត្រាតែហងលីផ្អាកមួយរយៈហើយមិនបន្តទោះជាយ៉ាងណាក៏ដោយរឿងខ្លះនៅតែអាចធ្វើបានស្ត្រីពាក់អាវក្រហមក្រមីដៃត្បូងពេជ្ររបស់នាងថ្នមថ្នមហើយបរិយាកាសនៃទីក្រុងលីងស៊ូទាំងមូលហាក់ដូចជាមិនសប្បាយចិត្តនៅពេលនេះគ្លីងជើជាកន្លែងដែលព្រះអាទិត្យកំពុងឆេះខ្លាំងស្រាប់តែបាត់ទៅវិញសីតុណ្ហភាពនៃពិភពលោកទាំងមូលធ្លាក់ចុះយ៉ាងលឿនប្រែខ្លាយដៃទៅជាពពកហើយបាំងដៃទៅជាភ្លៀងនេះជាអកប្បកិរិយារបស់មនុស្សខ្លាំងស្ត្រីស្លៀកពាក់ពណ៌ខ្មៅសម្លឹងមើលស្ត្រីស្លៀកពាក់ក្រហមដោយទឹកមុខប្រងើយកន្តើយដោយទឹកមុខច្រណែននៅជ្រុងមាត់របស់នាងនេះជាបរោះខ្លាំងដែលអាចផ្លាស់ប្ដូរអាកាសធាតុតាមចិត្តនៅលើមេឃាព្រលបានធ្លាក់ចុះយ៉ាងស្ងៀមស្ងាត់ធ្លាក់លើដីលីងស៊ូធ្លាក់ចូលទៅក្នុងទន្លេលីងស៊ូដែលត្រូវបានបោះចូលទៅក្នុង QINA ហើយធ្លាក់ទៅលើអ្នកដែលដេករងចាំស្លាប់នៅលីងស៊ូនៅលើប្រឡងជាមួយនឹងការមកដល់នៃព្រលហោះស្រទាប់ក្រាស់នៃទឹកកកនិងព្រលបានធ្លាក់មកលើសត្វទាំងនោះជាពិសេសទន្លេនៅក្នុងទីក្រុងលីងស៊ូត្រូវបានកប់ទាំងស្រុងនិងមិនអាចហូរបាននៅក្នុងប្រកូលស៊ីអគ្រប់គ្នារួមទាំងស៊ីអូវ៉ាគីងនិងស៊ីអូយូទីងដែលមិនមានពេលដើម្បីរកកិច្ចត្រូវបានកប់ដោយទឹកកកនិងព្រលនេះនៅក្នុងដែនរបស់ព្រះរបស់ខ្ញុំជីវិតរបស់ពួកគេអាចបន្តបានមួយខែបន្ទាប់ពីមួយខែសំបីតែខ្ញុំក៏មិនអាចធ្វើអ្វីបានដែរស្ត្រីពាក់អាវក្រហមនិយាយទៅកាន់ស្ត្រីស្បែកខ្មៅប៉ុន្តែលីងជើធំណាស់តើខ្ញុំដឹងដោយរបៀបណាអ្នកណាបំពល់វាដោយមិននឹកស្មានថាអ្នកដែលបំពល់វាប្រហែលជាបានចាក់ចេញពីលីងជើទៅហើយថ្នាំពុលនេះមានប្រសិទ្ធភាពសម្រាប់អធិរាជកំពូលហើយទោះបីជាវិសាលភាពធំទូលាយក៏ដោយវាមានកម្រិតដូច្នេះហើយអ្នកគ្រាន់តែស្វែងរកអ្នកនៅរស់ប៉ុណ្ណោះឬអ្នកអាចរកទឹកបរិសុទ្ធដែលគាត់តែអាចបន្សាបជាតិពុលបានភ្លៀងជើដូច្នេះអ្នកអាចរកវាដោយខ្លួនឯងបានចាំថានៅសល់តែមួយខែទៀតប៉ុណ្ណោះហើយមួយខែទៀតបាទទោះជាអ្នករកឃើញទឹកបរិសុទ្ធក៏ដោយមាននឹងគ្មានប្រយោជន៍អ្វីឡើយតាមឡើយដោយចិត្តគំនិតរបស់នារីម្នាក់ដែលមានពោក្រហមនាងបានមើលរឿងនេះដោយផ្ទាល់ដោយប្រងើយកន្តើយប៉ុន្តែដោយសារវាជាសិស្សរបស់នាងផ្ទាល់ធ្វើមិនបានត្រឹមតែឈរមើលវាទៅជួលហើយអរគុណអ្នកគ្រូ
ទោះជាយ៉ាងណាក៏ដោយសម្រាប់ប្រកលស៊ីហនិងសម្រាប់ប្រឡងរាប់លានអ្នកនៅលីងស៊ូនាងត្រូវតែស្វែងរកអ្នកដែលបំពល់នាងស្វែងរកថ្នាំបន្សាបឬទឹកបរិសុទ្ធ Creation Continent Silver Sword Mercenary គ្រប់ការវាយប្រហាររបស់មេដឹកនាំគ្រួសារអនទៅលើយ៉ាងត្រូវបានរំខានម្តងទៀតឬវាគឺជាអ្នកដែលបានវាយប្រហារយ៉ាងម្តងទៀតទោះយ៉ាងណាក៏ដោយមនុស្សម្នាក់នេះហាក់ដូចជាអាក្រក់ជាយ៉ាងទៅទៀតដោយការផ្លុំកញ្ចែមនុស្សម្នាក់នេះបានហោះចេញមកដោយផ្ទាល់ខណៈពេលដែលយ៉ាងបានបាត់ខ្លួនទោះឡើងរូបមួយបានដួលទៅនឹងដីគឺស៊ីអយ៉ានហើយគេបានចាញ់ដោយការវាយមួយគ្រាប់មិនដឹងថាគម្លាតរវាងអធិរាជកន្លះជុំហ៊ាននិងអធិរាជមានទំហំប៉ុណ្ណាទេទុកឲ្យកំពូលអធិរាជជាសំណាងល្អដែលស៊ីអយ៉ានមិនត្រូវបានគេសម្លាប់នៅនឹងកន្លែងប៉ុន្តែនៅពេលដែលស៊ីអយ៉ានត្រូវបានគេវាយនោះគាត់នឹងមិនអាចក្រោកពីដំណេកបានឡើយដោយដឹងថាខ្លួនចាញ់ហើយស៊ីអយ៉ាននៅតែឡើងមកតាបុព្វបុរសនៃត្រកូលស៊ីអស្លាប់យ៉ាងដូចម្តេចហើយតាសច្ចក្តីថ្លៃថ្នូររបស់ត្រកូលស៊ីអាចរក្សាបានដោយរបៀបណាចំពោះទី309មេអំបៅមានចិត្តល្អវិបត្តិត្រូវបានលើកថាហាក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់នេះពិតជាខ្លាំងជាងគ្នាទៅទៀតសូម្បីតែអធិរាជតូចមួយក៏ហ៊ានចេញមកដែរមិនដឹងថារស់ឬស្លាប់ទេមេត្រកូលមួយក្រឡេកមើលទៅដាវរបស់ស៊ីអយ៉ានហើយជ្រុងនៃមាត់របស់គាត់បង្ហាញពីការលេងសើចខេហេប្រមុខដល់ថ្លៃថ្នូររបស់ស៊ីអពិតជាត្រូវបានកាត់បន្ថយដល់កម្រិតបែបនេះមែនខ្ញុំមិនដឹងថាក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់របស់អ្នកមានលក្ខណៈសម្បត្តិបែបណានោះទេវាជាការប្រសើរជាងដែលត្រូវបំផ្លាញចោលយើងបានបាញ់រួមគ្នាហើយសម្រាប់ស៊ីអស៊ូនមេគ្រូសាអានបាននិយាយទៅកាន់បុព្វបុរសនៃគ្រូសាជុនជូព្រមកងកម្លាំងប្រត្រា២បានវាយប្រហារស៊ីអស៊ូននិងស៊ីអយ៉ានទោះជាយ៉ាងណាធម្មពលនេះហាក់ដូចជាធ្លាក់ចូលទៅក្នុងសមុទ្របាត់ទៅហើយកំណាញ់នៃលំហប្រយុទ្ធនិងអំណាចអមតៈតើវាអាចទៅរួចដោយរបៀបណាការបញ្ចេញមតិរបស់អ្នកទាំងពីរបានផ្លាស់ប្ដូរយ៉ាងខ្លាំងនៅពេលនេះយិនហ្វេងបានប្រយុទ្ធជាមួយបុព្វបុរសនៃគ្រួសារអាននិងបុព្វបុរសនៃគ្រួសារជុនតើក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់នេះនៅតែមានកម្លាំងប្រយុទ្ធអមតៈដោយរបៀបណាលំហប្រែប្រួលម្តងទៀតហើយបុព្វការីជុននៃគ្រួសារអននិងបុព្វបុរសនៃគ្រួសារជុនបានបង្ហាញខ្លួននៅចំពោះមុខបុព្វបុរសរៀងៗខ្លួនប៉ុន្តែទឹកមុខរបស់អ្នកទាំងពីរមានការភ្ញាក់ផ្អើលស៊ីអយ៉ានស្ទុះទឹកមាត់ហូរឈាមមុខរបស់គាត់ស្លេកហើយគាត់ពពេញដោយភាពងឿងឆ្ងល់អំពីធម្មពលនេះគាត់ចងចាំយ៉ាងច្បាស់ថាឡេនស៊ីបានបញ្ជូនសម្លេងមកគាត់នៅពេលគាត់សម្រេចចិត្តធ្វើចលនាហើយគាត់នឹងមិនជួយសង្គ្រោះអ្នកដែលស្លាប់ចុះការបាញ់នេះមិនមែនឡេនស៊ីទេដូច្នេះតើនរណាជាអ្នកបាញ់បន្ទាប់ពីរលកនៃការប្រែប្រួលនៃលំហមនុស្សពីរនាក់បានដាក់ចេញមកអ្នកជាម្តាយរបស់យ៉ានខៃនិងម្នាក់ទៀតគឺហូហ្វ្លូអៃអិនអឺដែលជាប្រធានក្រុម Monster Racing ថៃកាត់ឌីក្រឡេកទៅមើលមនុស្សពីរនាក់ដែលស្រាប់តែលេចមុខរបស់មេដឹកនាំត្រកូលជុននិងត្រកូលអនបង្ហាញយើនៅលើមុខរបស់ពួកគេជាពិសេសហូហ្វ្លូអៃអិនអឺដែលមិនលះបង់ខ្លួនរបស់នាងការបង្ខិតបង្ខំដល់ខ្លាំងពូកែលើពីបុព្វបុរសរបស់ពួកគេថ្មីត្បិតតែពួកគេដឹងយូរមកហើយថាមីម៉ាយនឹងក្លាយជាសមាជិកនៃត្រកូលបីសាច់ប៉ុន្តែនៅពេលដែលពួកគេបង្ហាញខ្លួនពួកគេមិនអាចទប់ទឹកភ្នែកបានប៉ុន្តែបុរសចំណាស់ពីរនាក់គឺជាមនុស្សចាស់ទុំដូច្នេះតាមធម្មជាពួកគេនឹងមិនទទួលស្គាល់គោលបំណងរបស់ពួកគេឡើយក្មេងស្រីពីរនាក់នេះជាបញ្ហារវាងពួកយើងនិងក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់ខ្ញុំមិនដឹងថាហេតុអ្វីបានជាអ្នកទាំងពីរមកអន្តរាគមន៍ប្រសិនបើយើងមានកំហុសអ្វីសូមសួរហើយហានទោះបីជាបុព្វបុរសនៃគ្រួសារអានមានការភ្ញាក់ផ្អើលយ៉ាងណាក៏ដោយគឺជាការបញ្ចេញកំហឹងចំពោះក្មេងជំនាន់ក្រោយរបស់គាត់បាទទោះបីគាត់ត្រូវគេសង្ស័យថាធ្វើបាបអ្នកតូចប៉ុន្តែវាសមហេតុផលក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់នឹងខ្ញុំមានមិត្តភាពខ្លះដូច្នេះខ្ញុំសង្ឃឹមថាអ្នកអាចប្រគល់ក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់ឲ្យខ្ញុំតែរបស់យ៉ាងខៃជាមនុស្សមានធម៌ចំពោះអាណាចក្រទាំងពីរប៉ុន្តែទឹកដងរបស់នាងត្រជាក់ចំពោះគោលបំណងរបស់ពួកវាមិនក៏នាងមិនដឹងគ្រាន់តែជាសត្វមច្ឆាមានតម្លៃពេកសម្រាប់មនុស្សសូម្បីតែអ្នកដែលមានកម្លាំងកំពូលក៏នឹងច្រណែនដែរប៉ុន្តែសាវរណានៃ
ប្រកោបីសាយនៅតែធ្វើឲ្យពួកគេច្រណែនបន្តិចខ្លាចដូច្នេះហើយតែរបស់យ៉ាងខៃមិនចង់ធ្វើឲ្យពួកគេខ្មាស់គេទេគឺគ្រាន់តែឲ្យពួកគេកំចាត់វាចោលបុព្វការីជននៃគ្រួសារអននិងបុព្វបុរសនៃគ្រួសារជនបានបង្ហាញនៅភាពអសង្ឃឹមនៅលើទឹកមុខរបស់ពួកគេប៉ុន្តែពួកគេក៏បានដឹងថាពួកគេគឺជាអ្នកដែលនៅពីលើគ្នាហើយពួកគេមិនមែនជាអ្នកដែលបាននិយាយចុងក្រោយនោះទេលោកតៃគឺជាការសងយោបល់ប៉ុន្តែតាមពិតវាជាការបញ្ជាចាប់តាំងពីមានចំនួនរវាងក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់និងក្មេងស្រីនោះយើងនឹងដោះលែងដោយធម្មជាប្រសិនបើក្មេងស្រីនោះមានប្រយោជន៍ចំពោះយើងយើងនឹងព្យាយាមឲ្យអស់ពីសមត្ថភាពដើម្បីជួយអ្នកទោះបីជាអ្នកប្រាប់ខ្ញុំក៏ដោយវាគ្រាន់តែជាការសោកស្ដាយក្នុងចិត្តយ៉ាងក្រៃលែងពួកគេពិតជាមិនគួរងប់ទៅភូនៅពេលនេះទេហើយពួកគេបានតេតទីងស្ទេកអមតៈ3អង្គការមានបែបនេះមិនមែនជាអ្វីដែលពួកគេអាចរញ៉េរញ៉ៃបានទេមិនចាំបាច់អីទេចេញទៅជាមួយមនុស្សរបស់អ្នកភូ QIN អឺនិយាយដោយត្រជាក់ភូ QIN អឺយល់ពីគំនិតរបស់ពួកគេយ៉ាងច្បាស់ដោយធម្មជាប៉ុន្តែភូ QIN អឺមិនបានធ្វើអ្វីដោយសារតែសំណើរបស់មតាយ៉ាងខៃរូបរាងដ៏អាក្រក់មួយបានលេចឡើងនៅលើមុខរបស់បុព្វបុរសនៃគ្រួសារអននិងបុព្វបុរសនៃគ្រួសារជុនហើយវាបានបាត់ទៅវិញចាប់តាំងពីពួកគេបានទម្លុះដល់ដូវេជិនធ្វើបន្តិចនឹងត្រូវបានគេស្ទីបន្ទោបែបនេះប៉ុន្តែពួកគេមិនអាចបង្ហាញបានវានៅពេលនេះលើកនេះពេលត្រកូលទាំងពីររួមកម្លាំងគ្នាមិនត្រឹមតែមិនទទួលបានផលប្រយោជន៍អ្វីទេតែបែរជាបង្កបញ្ហាធំបែបនេះអ្នកមិនគួរទេអ្នកមិនគួរចាប់អារម្មណ៍នឹងខ្មោចទេបុព្វបុរសនៃគ្រួសារអននិងគ្រួសារជុនបានក្រមីដៃហើយលំហូរនៃមនុស្សពីគ្រួសារអននិងគ្រួសារជុនបានលបខ្លួនចេញពីក្រមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ភ្លាមភ្លាមប៉ុន្តែវាគ្រាន់តែជាបន្ទាប់ពីសង្គ្រាមបែបនេះក្រមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់នៅពេលនេះត្រូវបានបំបែកជាលូយាណាស់មកហើយវាមិនអីទេក្រមទីហ៊ានស៊ីឈ្នួលយិនជៀនមានសាកសពដេកនៅគ្រប់ទីកន្លែងហើយពួកគេភៀសច្រើនជាសមាជិកនៃក្រុមទីហ៊ានស៊ីឈ្នួលយិនជិនយ៉ាងណាមិញកម្លាំងនៃគ្រួសារទាំងពីររួមគ្នាគឺខ្លាំងជាងក្រុមទីហ៊ានស៊ីឈ្នួលយិនជិនឆ្ងាយណាស់យិនហ្វេងសម្លឹងមើលគ្រួសារទាំងពីរដែលកំពុងតែស្រពោនបន្តិចម្តងទាំងទ្រាំមិនបាននឹងស្រក់ឈាមមួយម៉ត់នៅពេលនេះយិនហ្វេងមើលទៅហត់នឿយខ្លាំងណាស់ហើយវាពិតជាល្អណាស់ក្នុងការតតាំងនឹងអ្នកប្រយុទ្ធអមតៈទាំងពីរទោះយ៉ាងណាក៏ដោយយិនហ្វេងមានអារម្មណ៍ថាធម្មពលនៃប្រលឹងរបស់ហ៊ូ QIN អឺបានចាក់សោលើគាត់ហើយគាត់មិនបានទប់ទល់នឹងវាទេគាត់មិនបានប្រងើយកន្តើយនឹងជីវិតនឹងការស្លាប់រួចទៅហើយក្នុងស្ថានភាពបច្ចុប្បន្នរបស់គាត់គ្មានអំណាចដើម្បីវាបោកវិញទេតាអ្នកត្រូវនិយាយអ្វីទៀតភូ QIN អឺសម្លឹងមើលយិនហ្វេងស្មារតីប្រយុទ្ធរបស់នាងកំពុងរត់ដរាបណាមតាយរបស់យ៉ាងខៃនិយាយនាងនឹងសម្លាប់យិនហ្វេងភ្លាមភ្លាមខ្យល់ត្រជាក់បានបោកបក់កាត់សក់សនៅពីមុខខ្នះយិនហ្វេងទាំងសោកសៅនិងច្របូកច្របល់នៅពេលដែលគាត់ដឹកនាំមនុស្សទៅឡំព័ទ្ធឪពុកខំតាយរបស់យ៉ាងខៃភាពសោកសៅបែបនេះបានលេចឡើងនៅលើពួកគេប៉ុន្តែឥឡូវនេះវាលេចឡើងនៅលើខ្លួនគាត់វាពិតជាកម្មផលខ្ញុំគ្រាន់តែសង្ឃឹមថាអ្នកអាចអនុញ្ញាតឲ្យមនុស្សពីរនាក់នោះចាកចេញពួកគេមិនមែនជាសមាជិកនៃក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់របស់ខ្ញុំដែលមកទីនេះសម្រាប់ហេតុផលពិសេសនោះទេបាននិយាយថាទោះបីជាស៊ីអូស៊ុនមិនបាននិយាយក៏ដោយយិនហ្វេងនៅតែអាចដឹងពីអាកប្បកិរិយារបស់ស៊ីអូស៊ុនចំពោះស៊ីអូយ៉ាងថាស៊ីអូយ៉ាងគឺជាក្តីសង្ឃឹមរបស់ស៊ីអូស៊ុនភូ QIN អើក្រឡេកមើលស៊ីអូយ៉ាងហើយបន្ទាប់មកតែរបស់យ៉ាងខៃកឹកមួយសន្ទុះទីបំផុតក៏ក្រវីក្បាលហើយនិយាយថាពេលដែលអញឡំពាត់ខ្ញុំនឹងប្តីខ្ញុំសពអ្នកណាប៉ុន្តែខ្ញុំក៏ដឹងគុណអ្នកដែលបានអនុញ្ញាតឲ្យខ្ញុំសម្រាលបានកូនស្រីរបស់ខ្ញុំដោយសុវត្ថិភាពខ្លះអ្នកក៏មានកូនរបស់ខ្ញុំដែលអ្វីដែលខ្ញុំអាចធ្វើបានគឺសូមឲ្យអ្នកបំបាយក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់ឲ្យមិនត្រូវរួមរងគ្នាឡើងវិញទេបើមិនដូច្នេះទេខ្ញុំអាចឲ្យមនុស្សសម្លាប់អ្នកបានពីស្រទន់ព្រះចូលត្រជាក្រុមទីហ៊ានដើរប្រាក់ប៉ុន្តែវាដូចជាដីការលើកលែងទោះគេមានឱកាសរស់ស៊ីអញ្ញាក៏ដកដង្ហើមធូរស្រាលខ្យល់ខ្លួននេះស្ទើរតែសម្លាប់គាត់ប៉ុន្តែគាត់មិនស្ដាយក្រោយទេនៅពេលប្រយុទ្ធជាមួយយ៉ាងគាត់ក៏កោតសរសើរស៊ីអញ្ញាផងដែរហើយតាមធម្មជាគាត់មិនចង់ឲ្យគាត់ស្លាប់ទេស៊ីអូស៊ុននិងយិនហ្វេងក៏បានបង្ហាញនៅអារម្មណ៍តក់ស្លុតរបស់ពួកគេផងដែរនៅលើលោកនេះដែលស៊ីមនុស្សដោយមិនស្ដោះសាច់វាជាមធ្យោបាយរបស់ស្ទេកដើម្បីសងការស្អប់គ្នាហើយការសងសឹកដោយគុណធម៌និងបង្កាត់ខ្លាតែប៉ុណ្ណោះ
ជំពូកទី300ដបយិនហ្វេងធ្វើអត្តឃាតគ្រោះថ្នាក់ណាលិនត្រឹមតែមួយថ្ងៃប៉ុណ្ណោះក្រុមទីហ៊ានស៊ីឈ្នួលដល់លេចធ្លោមួយនេះត្រូវបានបំផ្លាញទាំងស្រុងដោយមានសាកសពដេកនៅគ្រប់ទីកន្លែងយិនហ្វេងដកដង្ហើមធំហើយនិយាយថាខ្ញុំនឹងបំបែកក្រុមទីហ៊ានស៊ីឈ្នួលដល់ប្រាក់តែរបស់យ៉ាងខៃមុខក្បាលហើយហួរឈូអៃអិនអឺសម្លឹងមើលយិនហ្វេងហើយបាត់ខ្លួនតង់ទៀតក្នុងពិភពលោកនេះក្រុមទីហ៊ានស៊ីឈ
ានស៊ីឈ្នួលច្រើនជាងមួយក្រុមនៅទីនេះវាមិនអាចទៅរួចទេក្នុងការកសាងឡើងវិញការបំបាយក្រុមនេះគឺជាលទ្ធផលល្អបំផុតស៊ីអូគីនក្រោកឈរឡើងដោយស្ទាក់ស្ទើរហើយងាកមុខស៊ីអូយ៉ាងគាត់បញ្ចិតនឹងស៊ីអូយ៉ាងខ្លាំងណាស់ហើយតាមធម្មជាគាត់មិនចង់ឲ្យស៊ីអូយ៉ាងស្លាប់បែបនេះទេស៊ីអូស៊ូនស្រក់ឈាមនាងមច្ឆាមួយដំណក់ចូលទៅក្នុងខ្លួនរបស់ស៊ីអូយ៉ានស្រាប់តែស៊ីអូយ៉ានមានអារម្មណ៍ថាកម្លាំងដ៏ស្មុគស្ងាត់និងទន់ភ្លន់កំពុងផ្ដល់សំណើមដល់សរសៃពួរគ្រាប់ថ្នាំផ្ដល់សំណើមនេះខុសគ្នាប៉ុន្តែប្រសិទ្ធភាពប្រសើរជាងថ្នាំធម្មតាទៅទៀតច្រើនដងសារធាតុឈីមមឺម៉េតមិនត្រឹមតែជាវត្ថុបុរាណដ៏ពិសិដ្ឋសម្រាប់បន្សុទ្ធថ្នាំប៉ុណ្ណោះទេប៉ុន្តែវាក៏ជាឱសថដ៏ល្អសម្រាប់ការជាសះស្បើយផងដែរព្រះគ្មានអ្វីចម្លែកទេដែលយ៉ាងហ្វេងនិងស៊ីអូស៊ូនពិតជាដាក់ចិត្តលើម្តាយរបស់យ៉ាងខៃស្រលៀងគ្នានេះដែលស៊ីអូស៊ូនក៏បានចាក់ឈាមនាងមច្ឆាមួយដំណក់ចូលក្នុងខ្លួនរបស់យ៉ាងយ៉ាងទាំងស៊ីអូយ៉ាងនិងយ៉ាងយ៉ាងបានចូលទៅក្នុងស្ថានភាពនៃសមាធិទីបំផុតស៊ីអូស៊ូនបានមកដល់ខាងលោកស៊ីអូស៊ូនហើយហុចដបដបងថ្មដែលយ៉ាងហ្វេងឲ្យទៅលោកដោយមិននិយាយអ្វីទាំងអស់យ៉ាងហ្វេងក្រឡេកមើលឈាមនាងមច្ឆានៅខាងក្នុងរួចសំឡងមើលក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់ដែលនៅពីមុខគាត់ដោយមានតម្រុយនៃភាពជោគជ័យនៅជ្រុងមាត់របស់គាត់អ្នករក្សាទុកវាខ្ញុំមិនត្រូវការវាទៀតទេក្រុមទីហ៊ានស៊ីឈ្នួលដាវប្រាក់គឺជាផ្ទះរបស់ខ្ញុំតាជីវិតខ្ញុំទៅជាយ៉ាងណាបាគ្រួសារខ្ញុំស្លាប់ទៅយិនហ្វេងស្លាប់តែលើកដៃស្តាំរបស់គាត់ហើយដាវគាត់ចំក្បាលព្រៀងកាយនិងប្រឡឹងត្រូវបានខុសក្នុងពេលតែមួយយ៉ាងហ្វេងសេងគឺជាសមាជិកនៃក្រុមទីហ៊ានស៊ីឈ្នួលយិនជឿនហើយការស្លាប់គឺជាខ្មោចនៃក្រុមទីហ៊ានស៊ីឈ្នួលយិនជឿនហើយគាត់បានលះបង់អ្វីៗគ្រប់យ៉ាងដល់ក្រុមទីហ៊ានស៊ីឈ្នួលយិនជឿនលោកតាចាស់ហេតុអីក៏លោកធ្វើបែបនេះមេតបគ្រប់គ្នានៅក្នុងកងទាហានស៊ីឈ្នួលដាវប្រាក់បានអោនក្បាលដោយមានអារម្មណ៍សោកសៅចំពោះការស្លាប់របស់មេតបរបស់ពួកគេ23ក្រុមទាហានស៊ីឈ្នួលដាវប្រាក់បានឈប់មានតាំងពីពេលនោះមកអ្នកទាំងអស់គ្នាក៏តែចាច់ចេញទៅវាបានចំណាយពេលត្រឹមតែ100ឆ្នាំប៉ុណ្ណោះពីការបង្កើតរបស់វារហូតដល់ការស្លាប់របស់វាប៉ុន្តែវាបានបន្សល់ទុកនូវសញ្ញាដ៏សំខាន់មួយនៅក្នុងជីវិតរបស់ពួកគេស៊ីអូស៊ូនអង្គុយនៅលើដីព្រះអាទិត្យនៅចំណាយបន្តិចបែរទៅទឹកខាងលិចហើយសមាជិកនៃក្រុមទីហ៊ានស៊ីឈ្នួលដើរប្រាក់បានបែកខ្ញែកគ្នាហើយទៅប្រកបរបរចិញ្ចឹមជីវិតព្រំពេចនោះមានរូបមួយស្ទុះមកពីចម្ងាយដោយមើលទៅមុខភ័យខ្លាចទីបំផុតមនុស្សនោះបានមករកស៊ីអូស៊ូនហើយលុតជង្គង់ចុះហើយនិយាយទៅកាន់ស៊ីអូស៊ូនទាំងទឹកភ្នែកអាយកោសង្គ្រោះត្រកូលស៊ីអូត្រកូលស៊ីអូចិត្តចប់ហើយអ្នកគឺជាសមាជិកនៃត្រកូលស៊ីអូបាទខ្ញុំជាសមាជិកនៃត្រកូលស៊ីអូហើយភ្លាមភ្លាមនោះថ្នាំពុលបានលេចឡើងនៅក្នុងលីងស៊ូហើយលីងស៊ូទាំងមូលត្រូវបានរុំព័ទ្ធដោយថ្នាំពុលខ្ញុំសំណាងណាស់ដែលបានរត់គេចខ្លួនហើយចៃដន្យខ្ញុំបានដឹងថាបុព្វបុរសនៅទីនេះហើយខ្ញុំមកទីនេះដើម្បីសុំជំនួយពីបុព្វបុរសអ្នកណាហ៊ានធ្វើបាបសមាជិកគ្រួសារខ្ញុំកម្លាំងដ៏ខ្លាំងមួយបានផ្ទុះចេញពីរាងកាយរបស់ស៊ីអូស៊ូនទោះបីជាគាត់រងរបួសយ៉ាងធ្ងន់ធ្ងរក៏ដោយស៊ីអូស៊ូនគឺជាអធិរាជដ៏ខ្ពង់ខ្ពស់បំផុតគេនិយាយថាអ្នកនោះជាប្រពន្ធរបស់ស៊ីអូយ៉ានព្រោះនាងមានអារម្មណ៍ថាស៊ីអូយ៉ានបានធ្វើខុសដោយត្រកូលស៊ីអូរបស់ខ្ញុំហើយចង់សងសឹកដើម្បីចាក់ថ្នាំពុលលើលីងស៊ូរបស់ខ្ញុំស្អីស្ត្រីរបស់ស៊ីអូយ៉ានម្នាក់នោះជាកម្មសិទ្ធិរបស់គ្រួសារនោះស៊ីអូស៊ូនសួរត្រកូលបូរ៉ានគូស៊ូនអើគ្រាន់តែគាត់និយាយចប់ស្រាប់តែព្រួយមួយបាញ់ចូលបំពង់ករបស់គាត់ប្រធានក្រុមស៊ីអូជីវិតរបស់អ្នកពិតជាធំណាស់មាននរណាម្នាក់បានរារាំងដាវឲ្យអ្នកហើយក្បាលរបស់អ្នកត្រូវបានដាក់នៅលើក្បាលរបស់អ្នកជាបន្តអាសន្ននៅពេលដែលយើងចង់បានយើងនឹងយកវាទៅនៅពេលប្រលប់ស៊ីអូស៊ូនបានត្រឹមតែឮសំឡេងបែបនេះសម្បល់របស់ស៊ីអូស៊ូនបានផ្លាស់ប្ដូរយ៉ាងខ្លាំងដោយសម្លឹងមើលទៅស៊ីអូយ៉ានមុខរបស់គាត់ប្រែជាអាប់អួរនិងមិនច្បាស់លាស់និយាយការពិតស៊ីអូស៊ូនពេញចិត្តស៊ីអូយ៉ានខ្លាំងណាស់គាត់មានទេពកោសល្យល្អក្លាហាននិងក្លាហានប៉ុន្តែគាត់ក៏ជាមនុស្សរំខានផងដែរអ្វីដែលស៊ីអូស៊ូនព្រួយបារម្ភបំផុតនោះគឺថាគ្រួសារអ្នកកាន់អំណាចនៅជាន់ទាបមាន
ទំនាក់ទំនងជាមួយមនុស្សដែលមានអំណាចខ្លាំងដូចឈុតដំបងដែលគ្រួសារស៊ីបានបាត់បង់អធិរាជមួយអង្គនិងមនុស្សជាច្រើនអ្នកដោយសារប្រយោគតែមួយប៉ុន្តែឥឡូវនេះក៏ដោយសារត្រកូលមួយដែលគឺត្រកូលបូរ៉ាន នៅដើមដំបូងគ្រួសារឡែនមិនអាចប្រៀបធៀបជាមួយត្រកូលបុរាណតាមវិធីណាក៏ដោយប៉ុន្តែគ្រោះមហន្តរាយនេះគឺប្រសើរជាងគ្រួសារឡែនទៅទៀតដំណឹងនេះមិនត្រូវប្រាប់ស៊ីអូយ៉ាងទេនេះជាប្រតិកម្មដំបូងរបស់ស៊ីអូសុនចំពោះព័ត៌មាននេះប្រសិនបើអ្នកប្រាប់ស៊ីអូយ៉ាងជាមួយនឹងបុគ្គលិកលក្ខណៈរបស់ស៊ីអូយ៉ាងក៏ប្រកាសជានឹងការពារវូសុនអើហើយថែមទាំងប្រឆាំងនឹងត្រកូលស៊ីអូម្តងទៀតពេលនេះគ្រួសារស៊ីអូបានទទួលរងការខាតបង់យ៉ាងធ្ងន់ធ្ងរគូតែមានផ្កាយនៃក្តីសង្ឃឹមសូមបីតាប្រើមធ្យោបាយដែលគួរឲ្យស្អប់ខ្ពើមបំផុតដើម្បីរក្សាគាត់នៅក្នុងគ្រួសារស៊ីអូនេះគឺជាគំនិតរបស់ស៊ីអូស៊ុនផ្ទះពណ៌ខៀវនៅពេលនេះស្រទាប់ទឹកកកនៅលើដងខ្លួនរបស់ឡេនប៊ីនបានរលាយបាត់ទៅហើយប៉ុន្តែភាពត្រជាក់ដែលខំនៅតែធ្វើឲ្យគាត់ញ័រគាត់មិនមានវូវជន់តឹងដើម្បីជួយគាត់កម្ចាត់ភាពត្រជាក់នៅក្នុងខ្លួនរបស់គាត់ឡើយនៅពីក្រោយឡានមីនអធិរាជកំពូលឈរជាមួយនឹងទឹកមុខមោទនភាពដោយលួចយកផ្ទះកំណប់របស់មហាគ្រួសារទាំងពីរមានទ្រព្យសម្បត្តិជាច្រើនក្នុងចំណោមពួកគេជាការប៉ុណ្ណាដូវេជិនក៏នៅទីនោះដែរប៉ុន្តែមុខដូវេជិនគឺស្លេកបន្តិចនៅពេលនេះហើយដូវេជិននៃក្រុមមុនស្ទើរ៉េក៏មិនស្រាលដែរព្រំពេចនោះបរិសម្នាក់ដែលប្រឡាក់ដោយឈាមបានមកហើយវាគឺជាអធិរាជកំពូលដែលគ្រូសាឡែនបានបញ្ជូនចេញដើម្បីការពារឲ្យជូនទៀននឹងណាលិនយ៉ានរិនចៅវាយវ័យក្មេងទីពីរគ្រូសាណាលិនគឺជាគ្រូសាចិត្តខាងនៃគ្រូសាលៃហើយកម្លាំងរបស់ពួកគេខ្សោយជាងគ្រូសាលៃឆ្ងាយណាស់ពួកគេបានរៀបចំពិធីជប់លៀងឡពពលហើយចាប់បានឲ្យជូនទៀនទាំង5នាក់និងអ្នកផ្សេងទៀតនៅរស់ហើយបញ្ជូនពួកគេទៅគ្រូសាលៃពេលទៅសង្គ្រោះខ្ញុំជួបប្រទះនឹងការប្រយុទ្ធគ្នាអមតៈមន្ត្រីក្រោមអាវាតអស់សង្ឃឹមត្រឡប់មករាយការណ៍វិញព្រះចៅអធិរាជខំប្រឹងនិយាយចប់ក៏ដួលសន្លប់នេះជាការពិតជាដុំពណ៌ខៀវសម្រាប់ឡេនវិនពីជួនធានហ្វេងស៊ីអាប់យូជួនឡេនវិនកាន់ដៃរបស់គាត់យ៉ាងតឹងគាត់គិតថាវានឹងងាយស្រួលក្នុងការបញ្ជូននរណាម្នាក់ទៅជួយណាលិនយ៉ានរិនប៉ុន្តែគាត់មិនរំពឹងថានឹងមានជំរោះបែបនេះទេតោះទៅទៅកាន់គ្រួសារលៃដើម្បីសុំនរណាម្នាក់ចេតនាសម្រាប់ឡេនវិនផ្ទុះឡើងប្រសិនបើចិនលីងស្លាប់នៅក្នុងតំបន់ពីសោតស្នូនោះវាគឺជាមហាអំណាចមួយប្រសិនបើឥជុនធានហ្វេងស៊ីអនិងយូវិជុនត្រូវបានដោះស្រាយដោយកងកម្លាំងលំដាប់ទី2ដូចជាគ្រូសាឡៃបន្ទាប់មកឡេនវិញប្រហែលជាស្លាប់ដោយកំហឹងប៉ុន្តែភាគីយ៉ាងចៃស៊ូសានបាននិយាយមែនហើយដល់ពេលយ៉ាងខៃសម្រេចចិត្តស្វែងរកតែតានាងគូលនៅឬចាក់ចាញ់